วบจนวันนี้คือเมืองลำพูน ทั่วถิ่นแคว้นแสนอบอุ่น สมเป็นเมืองบุญดังนามขานไทย อุดมสมบูรณ์ด้วยพืชพันธุ์ธัญญาหารทั่วไป เทิดทูนครูบาเจ้าศรีวิชัย อยู่เหนือจิตใจเราไปชั่วกาล อารยธรรมอันเก่าแก่ งดงามแท้แม่จามเทวี ความเป็นมากว่า 1,300 ปี เมืองโบราณนี้คือนครหริภุญชัย ทรงคุณค่าทางวัฒนธรรม งามล้ำน้ำใจคนยอง เมืองลำพูนนี้เป็นเมืองทอง มีกระเทียมลำไยเป็นหัวใจของเรา องค์เจดีย์หริภุญชัย ยิ่งใหญ่ด้วยแรงศรัทธา ครูบาศรีวิชัย บารมีแรงกล้า พระรอดลำพูน ปกป้องปวงประชา ลำพูนคือเมืองฟ้าแดนศรีวิไล บ้านธิแม่ทา ป่าซางเลี้ยงน้องล่อง หมู่ชนทั้งพ้องปรองดองรักมั่น บ้านโฮ่งทุ่งหัวช้างเมืองลี้นั้น ทุกเผ่าพันธุ์รักกันยั่งยืน ร่วมกันสร้างแผ่นดินถิ่นนี้ ร่วมกันสร้างแผ่นดิน ของพี่ไม่มีแยกแตกกัน ตอบแทนพระคุณแผ่นดินด้วยกัน ให้ลำพูนอัศจรรย์อยู่ในฝันทุกคน องค์เจดีย์หริภุญชัย ยิ่งใหญ่ด้วยแรงศรัทธา ครูบาศรีวิชัย บารมีแรงกล้า พระรอดลำพูน ปกป้องปวงประชา ลำพูนคือเมืองฟ้าแดนศรีวิไล บ้านธิแม่ทา ป่าซางเลี้ยงน้องล่อง หมู่ชนทั้งพ้องปรองดองรักมั่น บ้านโฮ่งทุ่งหัวช้าง อากาศก๋างหาว ก็กั๋วหมอกเหมยซ้อนดาว ลงมาสลุม จักเอาไว้หวังข่วงคุ้ม ก็กั๋วเจ้าปะใส่ แล้วลู่เอาไป ก็เลยเอาไว้ในอกในใจ๋ ตั๋วจายปี้นี้ จะหื้อมันไปอะหิอะหิ ยามกู่ปี้หลับสะดุ้งตื่น เววา สุริยา แสงพระอาทิตย์ สีทองส่องฟ้าอำไพ อรุณรุ่งฟ้า เปล่งแจ้งงามใส เจิญศรัทธาไทย สิบสาวจาวบ้าน ทำบุญฮ่วมกั๋น กิ๋นหวานตานต้อม ด้วยใจ๋นอบน้อมยินดี น้ำธรรมกำสอน สุนทรกล่าวจี๊ ขององค์ตี้ไหว้ปุทธา ได้เฮียนได้ฮู้ เก็บมาอู้จ๋า หื้อจุมศรัทธาฟังกั๋นทั่วหน้า เอาเป๋นอาภรณ์ วัตถาแผ่นผ้า ประดับปัญญาอ่านคิด ด้วยเมตตาธรรม กัลยาณมิตร เผยแผ่กว้างยาวไป ฟังธรรมเจ๊านี้ จื้นบานหวานใจ๋ เจิญศรัทธาทั่วทิศทั่วไทย ฟังกั๋นทั่วหน้า ฟังกั๋นทั่วหน้าเน่อ ขอนอบน้อมบังคมกราบนบ ไหว้ตี้เคารพ แก้วสามประก๋าน สมเด็จปุทธะพระต๋นศักดิ์สาร พระธรรมบาลกำสอนตันเจ้า สังฆะพระสงฆ์ต๋นสืบเก๊าเหง้าศาสนาเฮาปุทธะ ปิต๋ามารดา อาจาริยะ ผู้เป๋นครูแก้วสอนดี ตู๋ข้ามอนไท้ขอเอาวจี ปิ๊นกลอนวาตีโบราณค่าวสร้อย ตางดงบุปผามาลาดอกน้อย ถวายวันตาตันไท้แลเหย ขอยกมือ 10 นิ้วไหว้สา พระไตรรัตนผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน อันมีพระสัมมาสัมพุทธเจ้าเป๋นตุ่นเป๋นประธาน ขอน้อมถวายความเคารพยังพระมหาเถรานุเถระ ต้านพระสังฆาธิการ พระภิกษุสงฆ์องค์สามเณรทุกรูปทุกวัดทุกอาราม ด้วยความนอบน้อมอย่างยิ่ง ขอเจริญสุขอนุโมทนา เจริญปอนบรรดาญาติโยม สาธุชน ปุทธศาสนิกเมธี ญาติโยมผู้เป๋นคนดีตังหลาย ผู้ขวนขวายซึ่งคุณธรรมประจ๋ำใจ๋ เจริญปอนต้อนฮับทุกคนทุกวัย เข้าสู่ในรายก๋านวาทะธรรมกำยอง ประจ๋ำเจ๊าวันเสาร์ตี้ 25 พฤษภาคม พุทธศักราช 2567 โดยอาตมาภาพ พระครูสังฆรักษ์ กฤษนิธิทัศน์ กิตติโสภณเมธี เจ้าอาวาสวัดสะปุงน้อย ตำบลม่วงน้อย อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 064 035 5258 นำเอารายก๋านมาพบปะ ชี้แจง แถลงไข อู้จ๋าปราศรัยกับบรรดาต้านศรัทธาทุกคนทุกท่าน โยมพ่อโยมแม่ หมู่เฮาเฮาตังหลาย รายก๋านนี้ได้ฮับก๋านอนุเคราะห์และเมตต๋ามาโดยตลอด ผ่านก๋านถ่ายทอดสดและคลื่นวิทยุ 104.50 วัดฝายหิน จังหวัดเจียงใหม่ เอื้ออำนวยความสะดวกและอนุเคราะห์ โดยต้านอาจ๋ารย์ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยก๋านสถานีวิทยุ 104.50 วัดฝายหิน สถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ห้องส่งกระจายเสียงในวันนี้ โดยจัดตี้วัดสะปุงน้อย ป่าซาง ละปูน ทุกครั้งไป และอนุโมทนากับคณะพระภิกษุสามเณรต้านเจ้าหน้าตี้ ตี้ได้เอื้ออำนวย ได้ส่งสัญญาณและฮับสัญญาณ หากบ่มีครูบาอาจ๋ารย์ต้านเหล่านั้น ญาติโยมเฮาก็บ่ได้มาผ่อหน้าค่าต๋า ก็บ่ได้มาอู้จ๋า บ่ได้มาฟังกั๋น ได้มาหันมาพบมาปะกั๋น ดังนั้นต้อนฮับสาธุชนคนดีตังหลาย เข้าสู่รายก๋านตั้งแต่เวลา 8 โมงเป๋นต้นไป จ๋นกระทั่งเถิงเวลา 10 โมงเน่อ 8.00 น. หลังจากเคารพธงชาติเป๋นตี้เรียบร้อย อาตมาภาพก็เปิดเพลงนำรายก๋าน ซึ่งเป๋นเพลงนครหริภุญชัย โดยศิลปินหลิว อาจริยา เป๋นคนละปูน ได้ขับฮ้องไว้ นำรายก๋านเสียก่อน ญาติโยมสาธุชนคนดีมีบุญทุกคนทุกท่าน เช้าวันนี้อากาศสดใส ผ่อไปตางใดเหงาซอกตอก ก็ฝนมันตกอะญาติโยม ตางป่าซางละปูนพี้นา ตกทุกวัน ตกตึงวัน กำตกหลายก็ตกหน้อย กำหน้อยก็อ่อย มันตึงมีตึงวันนะญาติโยม ปู๊นตั้งแต่วันตี้ 20 19 20 มาละ ปอจะครบอาทิตย์ละ ฝนก็ยังบ่หยุด บัดเดี๋ยวนี้มน บัดเดี๋ยวนี้อากาศเย็น บ่มีแดดแผดเผา เออ มันก็มนไปอย่าง ก็ดีไปอย่างเนาะโยมเนาะ บัดเดี๋ยวนี้อากาศเย็นนะ มันมีแดด มันยังแควนว่ามันฮ้อนอะ ป้อแม่ศรัทธาว่าอั้นเน่อ ท่านผู้ฟังญาติโยมฟังอยู่บ้านไหนตังใด แห มบึดก็มาตักตายกั๋นเน่อ ว่า โอ้ บ้านโยมป้อโยมแม่นี่แดดกา ฮ้อนกา บ่าเดี่ยวนี้ฝนตกกาอี้นะ แหมบึดก็โทรมาหน้าไมค์ในรายก๋านเน่อ ญาติโยมเน่อ ท่านผู้ฟังฐานวิทยุเน่อ 104.50 และวัดพระบาทอุดมตังหลายตี้ได้ฟังทุกแพลตฟอร์ม ทุกช่องทาง สามารถโทรศัพท์มาอู้มาจ๋าถวาย มาเป๋นก๋ำลังใจ๋หื้ออาตมาภาพ ตุ๊ลูกตุ๊หลาน ตุ๊เจ้าสะปุงป่าซางได้เน่อ 0640355258 แหมบึดนึ่งก็โทรมาอู้จ๋ากั๋นเน่อ เดี๋ยวนี้สต๊อป สต๊อปนี่ ฟังโทรมาเต๊อะ ฟังกั๋นเสียก่อน ฟังกั๋นเหียก่อน ญาติโยม ท่านปลัดด้านใน เปิ้นบอกว่าเซาะเห็ดถอบอะ โอ้ ยามนี้เห็ดถอบหลายเนาะ มันออกนะญาติโยม โอ้ ตัง หยังก็ตังบั่นทาปู้นน่ะ ตังลำปาง ตังบั่นทา ตังเจียงฮาย เวียงป่าเป้า วปป ปู้นน่ะ สันเข็ดปู้นก็ออกนะ ได้สะเก็ดปู้นก็ออก ญาติโยม ปู้ ทศวานี่อาตมาภาพไปกิจนิมนต์ตี้อำเภอดอยสะเก็ด ก๋ายหนต๋าหนตางมา เฮ้ย เห็ดถอบติ๋มแบ่ ติ๋มแบ่ อะธัมโมสังโฆเนาะ โอ้โห หล้าต๋ามหล้า เฮาปิ๊กมาเถิงวัดนี่ สามเณร อาจารย์ครับ เราไปเซาะเห็ดถอบไหมครับ อี่ว่า โอ้ย เณรอย่าหาทำนี่เนาะ ธัมโมสังโฆเนาะ เดี๋ยวดราม่านะเนาะ อาจารย์ขี้เกียจเปิดประตูวัดรับรถทัวร์อี่นี่ เดี๋ยวโทรมาลงวัดเถอะ เอาอะ ญาติโยม ก็เดี๋ยวปะตึงเซาะว่าฮะ ก็เปิ้นศรัทธาเปิ้นฮักเฮา ปะตึงเอามาตาน แต่ตึงวันนี้ก็มีฉันเนาะ เวลาไปบิณฑบาต ตานขันข้าว ศรัทธาเปิ้นก็ใส่บาตร เปิ้นก็เอามาตาน กำห่อนึ่งเห็ดถอบ ก็ตุ้มเห็ดถอบ กำตุ้มเห็ดถอบ ก็แก๋งเห็ดถอบ กำแก๋งเห็ดถอบ ก็ผัดเห็ดถอบใส่จิ๊น กำผัดเห็ดถอบใส่จิ๊น ก็เอาไปใส่แก๋งผักละ โอ้ มันตึงมีสะปะสะเปียดอะญาติโยม กิ๋นไปเต๊อะเนาะ แล้งไหน ปี๋ไหน จุ่มไหน ฝนไหน จะได้กิ๋นเห็ดเตอ หนึ่มตี้กิ๋นตึงวันนะ เนาะ ญาติโยมเนาะ ของมัน ของกิ๋นลำ เปิ้นว่าอยู่ตี้คนมัก ของกิ๋นลำอยู่ตี้คนมัก ซ้ำคนมันก็บ่ชอบเนาะ เห็ดถอก เห็ดแทะนี่นะ ญาติโยม โอ้ ยังหัวต๊อบต๊อบแต๊บแต๊บ แป้งก็แป้ง ซื้อกิ๋นทุเรียนเอาดีกว่า อิ่ม อี่ว่า โอ้ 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 ธัมโมสังโฆ อันเฮานี่ตึงมักตึงสองอะ ว่าทุเรียน ว่าเห็ดถอบนี่นะ เออ ก็เห็ดถอบตังป่าซางมี จะขอตังอันท่านปลัดด้านใน ท่านปลัดด้านในดอนแก้ว สันป่าตองเอามาส่งกั๋นนะครับเนาะ เอาละ เอาละ ป้อแม่ศรัทธา ท่านสาธุชนตังหลาย ตึงญิง ตึงจาย ตึงหนุ่มและเฒ่า วันนี้อาตมาภาพจะเอาของดีหยังจ๊ามาปั๋นหื้อญาติโยม ติดต๋ามต๋อนต่อไปเน่อ ติดต๋ามฮับชมฮับฟังต่อไป ลิตร 500 จบข่าว บ่กิ๋นละ เปิ้นบอกว่า เปิ้นคอมเมนต์มาว่า ลิตร 500 ว่า ศรัทธาญาติโยม ธัมโม สังโฆ สรณัง กะละมัง ทังเป โอ้โห กิ๋นแล้ว ก็ลิตร 500 นะ รอเปิ้นเอามาตานหื้อจบข่าว กิ๋นมาม่านี่ ตุ้มมาม่า ผัดมาม่า โลกไข่ ตุ้มไข่ ว่าม่วนซื่นนี่ ศรัทธาเปิ้นเอาไข่มาตาน เปิ้นฟังรายก๋านเนี่ย แล้วเปิ้นนิมนต์ นิมนต์ไปหั้นตี้บ้าน มาตานเจ็ดแผงแปดแผงอะ ปู๊ดโธ่ เจ๊าตุ้มไข่ ก๋างวันก็โค่ไข่ เจ๊าตุ้มไข่ ก๋างวันโค่ไข่นะ เมนูไข่อันนี้จุปก้านนะ เอาละญาติโยมสาธุชนตังหลาย ของกิ๋นลำอยู่ตี้คนมักเน่อ ท่านปลัดด้านในซื้อไว้เต๊อะ เดี๋ยวท่านต้มมาได้ เดี๋ยวผมจะไปกิ๋นตี้วัดนะครับ เดี๋ยวจะไปฉันตวย ญาติโยมป้อแม่ศรัทธาใผใจ๋ดี มีเมตต๋า มีน้ำใจ๋มาตานนี่สัก 3 ลิตรเหรอ ลิตร 500 บอกๆ กั๋นเหรอ 3 ลิตรก็ 1,500 ได้ โอ้ ญาติโยมสาธุชนตังหลาย โอ้ ตังเวียงป่าเป้ามีเออ แปงเออ ตังดอยสะเก็ดแปงเออ อ้อ ศรัทธาตี้ฟังวิทยุ ตังเจียงใหม่ เจียงดาว ตังฝาง เปิ้นแปงเออ ลิตรนะฮือ เฮาใค่ฮู้หอ โอ้ ต้านตังหลาย มันแปงอี้นี่ คนก็ยังเซาะไปหากิ๋นกั๋นอยู่ แต่เปิ้นบอกว่าปี๋นี้นี่ ตึงมื้อตึงวันนี่ โอ้ ดูต่าง บ่ต้องซื้อก็ได้วะ ไปเซาะเอาต๋ามหมู่ต๋ามป่าต๋ามดอยก็ตึงมีไปเลยวะ โอ้ ธัมโมสังโฆ เป๋นอั้นเนาะ ญาติโยมเนาะ เออ น้องศรัทธาสาธุชนตังหลาย อันนี้คือวิถีจีวิตของคนเฮา บ้านเฮา เมืองเฮาเน่อ สาธุชนคนดีตังหลาย ผู้ขวนขวายซึ่ง สิ่งอันเป๋นมงคล จะได้ประดับก๋ายาและต๋นตั๋วของตั๋วเก่าหื้อได้มีความสุข หายความเศร้าหมองใจ๋ วันนี้อาตมาภาพจะเอาวัคซีนใจ๋ จะเอายาใจ๋ แต่ไม่ใช่ยาใจ๋คนจน ไมค์ ภิรมย์พรนะ เป๋นแฟนคนจนต้องทนหน่อยน้องนะ เออ เอาอั้นเน่อ ญาติโยมเน่อ เอายาใจ๋ ปี้น้องศรัทธา ยาใจ๋ในส่วนนี้ ในตี้นี้ก็คือกำอู้กำจ๋าตี้มันม่วนมันงัน มันเป๋นมงคล จะเอาข้อธรรมะตี้ญาติโยมเข้าเถิงได้ง่าย เข้าใจ๋ได้ง่าย แล้วก็ทำตวยปฏิบัติตวยได้ง่าย ห้ามเอาเป๋นธรรมะธัมโมแบบ โอ้ ตี้ศรัทธาฟังจ่าง ศรัทธาไปตวยบ่ได้นี่ เฮาเอามา ก่อนตี้เฮาจะเตสน์ ก่อนตี้เฮาจะเอามาอู้แถลงกับญาติโยมนี่ เฮาตี๋บทแตกเป๋นอย่างเป๋นอย่าง เออ เอาต๋ามความกึ๊ดของเฮา แล้วก็เอาต๋ามตี้กึ๊ดว่าญาติโยมท่านผู้ฟังจะเข้าใจ๋ ถ้าเฮาเอาธรรมะแก่นแต๊ๆ เอากำบาลีสันสกฤต เอากำนั้นกำนี้มาเนี่ย โอ้ ศรัทธาเก๋าหัวแงกๆ อะ โอ้ หยังก็บ่ฮู้ตุ๊เจ้านี่นะ อี้วะ เนาะ ฟังบ่ฮู้เรื่องนะ เออ ญาติโยมสาธุชนตังหลาย ปี้น้องศรัทธา แหมบึดนึ่งก้อยโทรมาเน่อ หลังจากอาตมาภาพอู้จ๋าปราศรัยเป๋นตี้เรียบร้อย สัก 9 โมงเกิ่งนี่เนาะ เจิญญาติโยมได้โทรมาเน่อ เจิญญาติโยมได้โทรมา โดยเหตุว่าเฮาบ่ได้มาจัดหลายเสาร์หลายอาทิตย์แล้ว นักแก่เหมือนกั๋นน่ะเน่อ ศรัทธาญาติโยม โดยเหตุว่ากิจนิมนต์ ภารกิจ ภารกิจ ภารกิจนะ บ่ใจ้ธุรกิจนะ เออ เฮามีธุรกิจหยังสักอย่างอะ ญาติโยม ภารกิจกิจนิมนต์เนี่ย หน้าตี้มันหลายหลากมากประก๋าน ตี้เฮาอาตมาภาพได้ฮับผิดชอบ ประก๋านสำคัญตี้นึ่งละคือหน้าตี้เจ้าอาวาส ก็พยายามประคับประคองหื้อมันดี จะบ่หื้อขาด หน้าตี้ตี้สองเป๋นพระสอนศีลธรรมในโรงเรียน ไปสอน ไปจัดกิจกรรมสอนหนังสือในโฮงเฮียน แต่ละวันแต่ละวันเนี่ย หน้าตี้ตี้สามเป๋นคนของประชาชน ญาติโยมนิมนต์ไปเตสน์ไปสวดไปตี้ไหน นิมนต์ไปฉันเพลไปอู้ไปจ๋า ก็บ่มีก๋านขัด แล้วก็มีก๋านอ้าง ไปได้ ถ้าเฮาสะดวกไปแล้วมันไก๋จ๋นเกินไป ประก๋านตี้สี่ เฮาเป๋นพ่อของสามเณร หรือว่าเป๋นผู้ปกครอง หน้าตี้ตุ๊ลุง หน้าตี้เจ้าอาวาสก็แหมส่วนนึ่ง แต่หน้าตี้ดูแลเอาใจ๋ใส่พระภิกษุสามเณรในวัดก็แหมส่วนนึ่ง อาตมาภาพจะต้องดูแลทั้งก๋านเป๋นอยู่ อาหารก๋านฉัน ไปโฮงเฮียน เอาเงินเอาปัจจัยไหนมา ก็จะต้องไปหา แล้วก็เอามามอบเอามาถวายหื้อเณรตังหลาย เณรตี้วัดสะปงน้อยมีหกต๋นญาติโยม รวมเถิงอาตมาภาพตุ๊เจ้าเนี่ยเป๋นเจ็ด พูกวันฮือนี่ วันตี้ 1 มิถุนายนเป๋นต้นไป จะมีตุ๊เจ้ากัลยาณมิตร ฮู้จักมักคุ้นกั๋น สนิทกั๋น ร่วมงานกั๋นเนี่ย จะย้ายมาอยู่แหมต๋นนึ่ง จากอำเภอสันก๋ำแปงเจียงใหม่ ก็ตึงหมดตึงมวลนี่ ตั้งแต่ 1 มิถุนายนเป๋นต้นไป สะปงน้อย ป่าซางจะมีแปดรูป แจ้งกับบรรดาท่านผู้ฟังสาธุชนตังหลาย เผื่อว่าญาติโยมอยากจะมีจิตศรัทธาถวายข้าวป๋าอาหาร โภชนาหาร ผักไม้ไส้ไข่ เป๋นน้ำ เป๋นหนอง เออ หนองนี่บ่ต้องเอามาเนาะ เป๋นน้ำฉันอีกอะ น้ำฉัน น้ำเปล่า น้ำโขด ทุนก๋านศึกษาสำหรับสามเณร เพราะว่าเณรบ่าเดี่ยวนี้หกต๋นนี่ก่ำลังเฮียนระดับ ม.1 มัธยมศึกษาปี๋ตี้ 1 หมดเลย ส่งเฮียนหมด ก๋านเป๋นอยู่ก๋านฉันแต่ละมื้อแต่ละวัน อย่างเงี้ยก็จะต้องดูแล ดังนั้นห้าประก๋าน ห้าหน้าตี้ตี้อาตมาภาพมีอยู่ในตั๋ว จึงบางครั้งบ่สามารถจะผัด ได้ บ่สามารถจะอ้างได้ ก็เลยมีโอกาสได้มาจัดรายก๋านประมาณ โอ้ ปอจะเดือนนะก้าฮะ ปอจะ 1 เดือนแล้วเนาะ บางครั้งบางทีตุ๊ปี้แดงก็จัด บางครั้งบางทีก็สะหื้อตุ๊ปี้แดงเฮาก็บ่ได้ว่าง บางครั้งบางทีก็บ่ว่างแต๊ดกั๋นเฮ บ่ว่างตวยกั๋นเฮ อย่า ต๋นนึ่งก็บ่ว่าง ต๋นนี้ก็บ่ว่าง ก็เป๋นหยัง จบข่าวอี้เนาะ มันจะหื้อมันภาวะจำยอมอะเนาะ ดังนั้นขออภัยกับท่านอาจ๋ารย์ ท่านพระครู ท่าน ผอ. เนาะ แล้วก็ญาติโยมสาธุชน รวมถึงท่านผู้ฟังและครูบาอาจ๋ารย์ทุกรูปตวยนะครับ ด้วยเหตุว่าบ่ได้มาจัดรายก๋าน มึนก็เกรงใจ๋เหมือนกั๋น หลายมื้อหลายวันหลายอาทิตย์ มีหลายท่านหลายคนตักมาโทรมาก็หายไปไหนเฮ บ่จัดเฮละก้า ลืมเฮละก้า ย้ายหอยเฮละก้า ออกเฮละก้า อี้นะ โอ้ ยังอยู่คู่ญาติโยมเนาะ จ๋นกว่าเปิ้นจะไล่ออก จ๋นกว่าญาติโยมจะก๋ายปู้นเนาะ โอ้ ฟังแล้ว ตุ๊เจ้าสะปุงน้อยไปไหนก็ไป อี้นะ ต๋ามนั้นน่ะ เฮาจะออกตันทีอะ ญาติโยมสาธุชน เฮาบ่ละบ่ขว้างกั๋นเน่อ เฮาฮักกั๋นอย่างปี้ เฮาดีกั๋นอย่างน้อง เฮาปรองดองกั๋นเหมือนญาติ เฮาบ่ขาดสามัคคี เฮามีเมตต๋าต่อกั๋นเน่อ ญาติโยมเน่อ จะอยู่กั๋นโมน อู้กั๋นหวาน จะสุขสำราญตลอดไปในที่ทุกสถานในก๋านทุกเมื่อ ญาติโยมเน่อ เอาละ สาธุชนคนดีตังหลาย ทุกคนทุกท่าน อาตมาภาพก่อนแต่จะหื้อปกิณกธรรมนำหื้อญาติโยมได้ฟังกั๋นว่า คุณธรรมแต่ละอย่างแต่ละประก๋านวันเนี้ย หรือวัคซีนใจ๋ ข้อคิดสะกิดธรรมตี้จะนำหื้อญาติโยมได้ฟังกั๋นเป๋นลำดับไปเนี้ย มีประก๋านฉันใดพ่อง ก่อนแต่จะอู้เถิง จะเล่านิทานอยู่สองเรื่องหื้อฟัง สลับกั๋นเนาะ เรื่องแรก เป๋นเรื่องของป้อจายสองคน ป้อจายสองคนนี้ คนตี้นึ่งจื้อว่านายฉลาด นะ จ๋ำจื้อหื้อดีนะ คนตี้นึ่งจื้อว่านายฉลาด ญาติโยม ส่วนคนตี้สองจื้อว่านายซื่อสัตย์ นายฉลาดกับนายซื่อสัตย์เนี่ย มันเป๋นเจ้าหมู่กั๋น เป๋นเปิ้นกั๋น เป๋นกัลยาณมิตรกั๋น มีอาชีพในก๋านขับเรือ ญาติโยม ขับเฮอใบนี่นะ จู่ๆ ก็ก๋ายว่ะ ก๋ายอยากไปขับนั่งรถเหมือนเปิ้นพ่อง ใค่ไปนั่งเฮอบิน ใค่ไปนั่งรถไฟอย่างเปิ้นพ่องอะ หันกะน้ำ หันกะปู๋ป๋า หันกะหอย หันกะสัตว์ทะเลอะ โอ้ ตี๋นปอมได้จิดินกั๋นแล้วแน่ ก๋ายเว้ย มันก็ลาออก พอลาออกก็ไปทำก๋านทำงาน ทำขับรถแท็กซี่ ไปปลูกหอม ปลูกลำไย ใส่มะเขือส้มนี่นะ ทำไปทำไมก๋ายแหมแล้ว โอ้ เจ๋นว่าจะปิ๊กมาขับเฮออย่างเก่า มันก็ติ๋มแล้วอะ เพราะว่าเจ้านายบริษัทเนี่ย เปิ้นก็เซาะคนวาคนใหม่มาแล้ว มันก็ไปแอ่วหาเจ้าหมู่เก่ากะตี้ตาเฮอ ไปแอ่วหาเจ้าหมู่เก่าไปจ๋นเถิงละ เลย โอ้ เจ้าหมู่ก็บ่ว่างเหเยียะก๋านน่ะ เจ้าหมู่ก็เยียะก๋าน มันก็ถ่าเรือเจ้าหมู่มา ป้อจายสองคนนี่ ไอ้คนนึ่งจื้อฉลาด คนนึ่งจื้อซื่อสัตย์นี่นะ มันก็นั่งอยู่ตะหลิ่ง นั่งอยู่บนเกาะ อี้เติมเจ้าตะหลิ่ง นั่งอยู่บนเกาะก๋างทะเลอะ เมื่อใดเรือของเจ้าหมู่จะมาฮับ จะได้ไปอู้ไปจ๋า ไปโหนไปโหไปโมนตวยกั๋นน่ะ ผ่านไป 10 นาที ผ่านไป 15 นาที 20 นาที โอ้ กึ่งชั่วโมง ชั่วโมงไป 2 ชั่วโมงก็ยังบ่มาต๋อมเดียว สุมา โตแม่ตี๋นก็บ่หันบ่า ผมสิ้นก็บ่หันบ่า คนเฒ่าเปิ้นว่าจั้น โอ้ ญาติโยมสาธุชนตังหลาย ตกแหมเป๋นกึ่งผักข้าวตอนมันมาแล้ว เร็ว เร็ว เร็วอะ เฮอเจ้าหมู่มันมาแล้ว ญาติโยมก็ มาเพ่ มาเพ่ มาฮับข้อยโตย มาฮับข้อยโตย Come on please, come on please. มันเป๋นครูภาษาอังกฤษกะ เออ เจ้าหมูก็หันก็ โอ้ ก็สูย่อมโทรหาว่ะ ก็กูโทรแล้ว มันมีสัญญาณน่ะ คลื่นโทรศัพท์มี มีก้าคลื่นทะเลเนี่ย มึงหันเหน่อยว่ะ มันก็ขึ้นเฮอเจ้าหมูมันไปตวยกั๋น ล่อง ล่อง ล่องโทรไปแอ่ว ไปใส่ปูใส่ป๋า ได้ปะกั๋นมึนก็ถามสารทุกข์สุขดิบอะ ไปหั้นไปนี่ ตกก๋างคืนมา ลุมโลงมาว่ะญาติโยม ลุมโลงมา คลื่นซัดปั๊ดเฮอตก ตึงซ้ายตกตึงขวา พายุกระหน่ำซัมเมอร์เซลหมดอะ โอ้โห ตึงอินดูอินแดหยังสักอย่างอะ ปี้น้องศรัทธาตังหลาย ไอ้คนตี้ชื่อว่าฉลาดเนี่ย ป้อจายคนตี้นึ่งน่ะ ไอ้คนฉลาดเนี่ยมันหันตาบ่ดีก่ะ หันท่าบ่ดี เหตุก๋ารณ์บ่ดีแล้ว มันก็ฟ้าวถีบไอ้โตป้อจายตี้จื้อซื่อสัตย์เจ้าหมูมันน่ะ ไปไก๋ๆ เห็นว่า ไป มึงจะไปไหนก็ไป กูเอาตั๋วรอดคนเดียวว่ะ ญาติโยมสาธุชนตังหลาย บังเอิญมันก่ำลังมีเรือจะล่องขึ้นมา จะไก๋ Come on, come on, help me, help me จ้วยโต้ย จ้วยโต้ย ดิ เวิร์ก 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 อยู่หั้นน่ะ เรือก่ำลังจะเข้ามาใก้มัน ใก้ติ๊กติ๊กติ๊กละ ไอ้ป้อจายโตซื่อสัตย์อะ ป้อจายคนตี้สองอะ ตี้มันโดนป้อจายเจ้าหมูจื้อฉลาดถีบตกน้ำอะ มันสำลักน้ำ มันแก๊นน้ำอะ จะต๋ายแล้ว ต๋ายแล้วหั้นน่ะ ญาติโยม บังเอิญมันก็หันเรือ เรือใบ ใบพัดสีแดงก่ำ ก่ำลังเข้ามาใก้ เข้ามาใก้ เข้ามาใก้ เออ มันก็กึ๊ดใจ๋ว่า เออ เดี๋ยวกูจะฮ้องมาฮับกูก่ำลอ มาพี้เน่อ มาพี้เน่อ วะ ญาติโยม มา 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 วะ ก่ำลังเข้าใก้ เข้าใก้ เข้าใก้ ไอ้ป้อจายโตจื้อซื่อสัตย์ ติ๊ก ติ๊ก ติ๊กแล้ว ก็กวักมือจ้วย กวักมือจ้วย คนตี้อยู่ในเรือสีแดงนั่นน่ะ เขียนป้ายจื้อว่าความสุข เรือคันนี้จื้อว่าความสุข อ๋อ ความสุข ความสุข มาจ้วยข้อยกำ ข้อยดะแก๊นน้ำต๋ายแล้ว ข้อยตกน้ำต๋าย เรือข้อยคว่ำ ข้อยตกน้ำ บ่าเดี่ยวนี้จะต๋ายแล้ว บ่าเดี่ยวนี้นะ ความสุข มาจ้วยกำ ไอ้เรือโตตี้โจจื้อว่าความสุข มันก็หันแล้วผ่อซ้ายผ่อขวา แยงไปแยงมา ก็ยังบ่ฮับเลยนะ มันก็ผ่อไปผ่อมาแล้ว มันก็บอกว่า โอ้ no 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 นี่ ปัดอังกฤษใส่กั๋นแล้ว ฉันช่วยไม่ได้ จ้วยบ่ได้เด็ดขาดเลย ถ้าหากว่าข้าไปโม ไปจ้วย ไปหมกมุ่นกับคนตี้จื้อซื่อสัตย์ จีวิตของข้าเนี่ย คงบ่มีความสุขไปตลอดจีวิต ความสุขหายไปแล้ว ญาติโยม ความสุขหายไปแล้ว ประก๋านตี้นึ่ง ไอ้ความสุขมันขับเรือก๋ายไปชิว เออ ซื่อสัตย์ก็ได้กะ เออ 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 อยู่หั้นเนาะ ยื้อ ญาติโยมสาธุชนตังหลายก็รอว่ายน้ำ เล่นว่ายน้ำ รอไป รอไป บังเอิญนึ่ง เรือแหมคันนึ่งก่ำลังเข้ามาแหมแล้ว เข้ามาวิดวิดวิดละ ธงประจ๋ำเฮออันนี้เป๋นธงสีฟ้า ธงสีฟ้าแล้วเขียนป้ายจื้อว่าเรือตำแหน่ง นี่ ตะกี้เฮอความสุขนะ ชื่อว่าความสุข ตอนนี้เรือชื่อว่าตำแหน่ง ใก้เข้ามาเลย เลย เลย ไอ้โตซื่อสัตย์ก็มา มา มา มาจ้วยกำ มาจ้วยกำ ดะต๋ายแล้ว ดะต๋ายแล้ว บ่ไหวแล้วนะ ไอ้เฮอโตจื้อตำแหน่งเนี่ย ก็ปฏิเสธแหมแล้ว no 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 บ่ได้ บ่ได้ ตำแหน่งของเฮาเนี่ย ต้องจะห้ำหั่นกับคนจ๋ำนวนนัก ข้าจะต้องไปแข่งขัน กว่าจะได้ตำแหน่งมา ถ้ามโนกะซื่อสัตย์ บ่ไปจุเปิ้น บ่ไปปิ้น อะหยังก็เปิ้นฮ้องอะ ลอกลิ้นปิ้นต๋าใส่เปิ้น โอ้ จีวิตเฮาได้ไปตังหน้า มันตึงไปไหนไก๋อะ ซื่อสัตย์ไปคนเดียวเต๊อะ ไปคนเดียวเลย นี่ ฉันเป๋นตำแหน่ง ฉันมีตำแหน่ง ฉันจะอยู่ของฉัน บายบาย บายบาย กู๊ดบาย ว่ะ ผ่านไปแล้ว อ้าว จบข่าว เรือตำแหน่งหายไปแล้ว นี่ สองแล้วนะ ตำแหน่งพัดผ่านไปแล้ว ยอมจ่วยเหลือซื่อสัตย์ ไม่ยอมซื่อสัตย์ แหมสัก 3 ชั่วโมง กะปิ้นเฮาก็ต๋ายตั้งแต่ 3 นาทีแล้วกะ นี่มันวิด วิด วิด 3 ชั่วโมงว่ะ ญาติโยม แหมสัก 3 ชั่วโมงเนี่ย เรือใบตี้สาม เรือใบตี้สาม กั๋นตี้สาม วิด วิด วิดเข้ามาแล้ว ใบพัดเป๋นสีชมพู ใบพัดเขียนโตหนังสือว่า แข่งขัน นี่ คันตี้หนึ่งความสุข เรือลำตี้สองตำแหน่ง เรือลำตี้สามแข่งขันมาแล้ว เรือแข่งขันมาพี้ เร็วๆ มาแข่งขัน แข่งขัน มาจ่วยข้า โตยข้าคือซื่อสัตย์ ข้าจื้อว่าซื่อสัตย์ มาฮับข้อยหน่อย มาฮับข้อยหน่อย จะต๋ายแล้ว จะต๋ายแล้ว พอเฮอตี้จื้อว่าแข่งขัน มันหันไอ้ซื่อสัตย์ก่ำลังจะดิกน้ำต๋ายอะ มันก็บ่ได้กึ๊ดหยังสักอย่าง ตะโกนออกไปว่า no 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 ญาติโยม no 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 บ่จ่วย บ่จ่วย บ่จ่วยเด็ดขาด จะต๋ายก็ต๋ายเลย ฮู้อยู่หื้อเฮาบ่จ่วย จะไปทำหื้อเฮาลำบากใจ๋ ตึงมื้อตึงวันเนี่ย ก๋านแข่งขันในสังคมปัจจุบันเนี่ย มันสูงขนาด ต่างคนต่างแข่งกั๋นน่ะ ถ้ามโนกะใจ๊ความซื่อสัตย์สุจริตอะ เฮาก็คงตกรอบ เฮาแข่งเปิ้นบ่ได้ เฮาจะแป๊ เฮาจะก๊าน พออู้ประโยคนี้จบปุ๊บ ตัดบททันทีเหมือนละครจองสาม เรือตี้จื้อว่าแข่งขันก็พัดไป บายบาย see you again แหมแล้ว เรือกั๋นตี้สี่ผ่านไปแล้ว ทันใดนั้น พายุก็เข้ามาแหมอะ ญาติโยม พายุก็เข้ามาบึ้มบั้มบึ้มบั้ม ปี้น้องศรัทธาสาธุชนตังหลาย พอพายุเข้า ไอ้โตซื่อสัตย์เนี่ย มันก็บ่ฮู้จะเยียะจะฮือ มันก็ปลงใจ๋แล้วว่า กูจะต๋ายกำทะเลนี่แหละ ต๋ายจะมันเต๊อะ เยียะฮือก็จะมัน วินาทีนั้นเสียงเข้าในหูมาปุ๊บเลย เสียงเข้าในหูคือเสียงคนเฒ่าป้อจาย อู้ออกมาว่า ลูกเหย ลูกจื้อว่าซื่อสัตย์ย่า มาพี้ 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 มาขึ้นเฮยปอพี้ มา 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 ขะใจ๋ ขะใจ๋ กะเดี๋ยวจะต๋ายนะ ฮู้ว่าเฮอนี่จื้อหยัง กะเดี๋ยวก้อยอู้กั๋น จะต๋ายแล้วอี่ปอ มันก็วิดน้ำขึ้น วิดเฮอขึ้นน่ะ อ๋อ เฮยปอจื้อกาลเวลา กาลเวลา เฮอจื้อกาลเวลา อ่านเฮเน่อ เฮอลำเนี่ย จื้อว่ากาลเวลา มีเฮาเป๋นหัวหน้า และก็ฮู้ว่าเยียะฮือเฮาจะต้องจ่วยเธอ ซื่อสัตย์เหย เฮาบ่ฮู้ครับปอ ปอกาลเวลา อธิบายหน่อยลอ ปอกาลเวลาเนี่ย เปิ้นก็อธิบายว่า เนี่ย ตี้ผ่านมาเนี่ย ตึงความดี ตึงต๋ำแหน่ง ตึงแข่งขัน หยังต่างๆ เนี่ย มันขับเฮอมาเนี่ย มันขี่เฮอมาก๋ายสูอะ ไปซิ่ว ซิ่ว ซิ่วอะ ผ่ออย่างรถโดยสารลี้ละปูน ผ่ออย่างรถแท็กซี่กรุงเทพฯอะ ส่งรถ ส่งรถ เต็มแล้ว เต็มแล้วอยู่หั้นเนาะ เนี่ย มันมีก้าข้าเนี่ยมาจ่วยสูนะ หมู่นั้นเปิ้นบ่ใจ้จ่วย บ่หันแก่ซื่อสัตย์ บ่ฮู้จักกำว่าซื่อสัตย์นะ แต่ฉันเนี่ย กาลเวลา พร้อมหยัง ถึงมาฮับสู หื้อจ๋ำกำนี้ไว้ เพราะในจีวิตของเฮาเนี่ย มีแต่กาลเวลาแค่นั้น ตี้จะเป๋นเครื่องพิสูจน์คน ว่าเฮามีความซื่อสัตย์สุจริต หรือความซื่อสัตย์ของคนเฮาเนี่ย มันสำคัญประก๋านไหน มันสำคัญแค่ไหน กาลเวลาก็จี้ผ่อหื้อ ปู๊น ผ่อปู๊นลอ ไอ้ฉลาดมันไปปู๊นแล้วเนี่ย ปะแหมกั๋นปู๊นน่ะ ไอ้ความสุขมันไปปู๊นแล้วเนี่ย แล้วผ่อตังหลังปู๊นลอ ไปวิดวิดวิดปู๊นน่ะ ไอ้ต๋ำแหน่งมันก็ไปปู๊นแล้วอะ เฮอกั๋นตี้สี่ปู๊นน่ะ เผิกซ้ายปู๊นน่ะ วันตกปู๊นน่ะ เฮอจื้อว่าแข่งขันน่ะ มันก็ไปปู๊นแล้วหั้นเน่อ ฉลาด ความสุข ต๋ำแหน่งแข่งขันสี่กั๋นเนี่ย สี่อย่างเนี่ย มันใจ้มาจ้วยสูเหรอ หันเออ มันจะป่อยสูต๋ายแน่ มันจะป่อยสูตะเกียกตะกายต๋ายไปกับน้ำนา สรุปว่าหากโตเฮาเนี่ย ไร้ซึ่งความซื่อสัตย์ ความฉลาดก็จะทำลายตั๋วเก่าในตี้สุด ความสุขก็จะอยู่ได้บ่จีรังยั่งยืน สุดท้ายต๋ำแหน่งตี้เฮามี ตี้อยู่ในท่ามกลาง ก็จะโดนสาปแจ้ง ก๋านแข่งขันก็จะเป๋นไป บางทีเฮาแป๊ บางทีเฮาชนะ บางทีเฮาก้าน ดังนั้น ข้อตี้นึ่ง ผู้เฒ่าเปิ้นก็สอนบ่าตั๋วนี้ว่า ข้อตี้นึ่งเนี่ย ฟังหื้อดี ความสุขเนี่ย มันบ่จีรังยั่งยืน จะไปเปิงมัน หันเออ มันบ่จีรังยั่งยืนนะ เฮาบ่ใจ้มีความสุขตลอดจีวิตนะ หันเออ บ่าเดี่ยวนี้ความสุขมันไปจากเฮาแล้วอะ เฮาก็บ่ใจ้ได้อยู่กับความสุขหรอ อาคารตี้สอง ต๋ำแหน่ง อันต๋ำแหน่งหน้าตี้ก๋านงานมันก็บ่ใจ้อยู่ก้ำฟ้าอยู่กับเฮาไปตลอดจีวิต บ่าเดี่ยวนี้มันมาจอด ตะกี้มันมาจอดหื้อสู หันเออ แล้วมันก็บ่ใจ้ฮับสูไปเนี่ย แสดงว่าต๋ำแหน่งบ่ได้อยู่กับโตตลอดเวลา ความฉลาด ความฉลาด ความหลัก ความแหลม มันก็บ่ใจ้ว่าจะอยู่กับเฮาตลอดเวลา เพราะฉะนั้นแล้ว หื้อยึดถือเอาความซื่อสัตย์เป๋นตี้เปิง บ่าเดี่ยวนี้ หื้อจ๋ำไว้ว่าโตเก่าจื้อซื่อสัตย์ โตฉันเนี่ยจื้อกาลเวลา สรุปความว่า กาลเวลาเท่านั้นจะเป็นเครื่องพิสูจน์ความซื่อสัตย์ของมนุษย์ กาลเวลาเท่านั้นจะเป็นเครื่องพิสูจน์ความซื่อสัตย์ บ่งบอกของความเป็นมนุษย์ ดังนั้นญาติโยมศรัทธาสาธุชนทุกคนทุกท่าน สิ่งตี้อาตมาภาพนำมาเล่าหื้อต้านตังหลายฟัง สิ่งตี้อาตมาภาพนำมาโจทนาหื้อฟัง นิทานของคนสองคนตี้จื้อว่าฉลาดกับซื่อสัตย์ โดยรวมแล้วญาติโยมฟังแล้วเป๋นจาใด ได้ข้อคิดอะหยังพ่อง สะท้อนหื้อฟังหน่อย โยมป้อโยมแม่ท่านผู้ฟังตังหลาย สะท้อนให้ฟังหน่อย ฉลาด ซื่อสัตย์ ความดี ต๋ำแหน่ง แล้วก็แข่งขัน ตลอดจ๋นเถิงกาลเวลา หกอย่างเนี้ย ตี้อาตมาเล่าหื้อแต่งปรุงมาเป๋นนิทานเนี้ย ฟังแล้วได้ข้อคิดอะหยังพ่อง โยมแม่จันจรัตน์ เบิดก็โทรมาหื้อกำเน่อ ญาติโยมท่านผู้ฟังทุกท่าน ฟังแล้วเป็นยังไงบ้าง ฟังแล้วเป๋นจาใดพ่อง นี่คือเรื่องตี้นึ่งนะ ญาติโยม นิทานนี่เฮาเกมมาเป๋น 10 เป๋น 20 เรื่องปู้นน่ะ ยังบ่จบเพียงเต้าอี้นะ ปี้น้องศรัทธาสาธุชนทุกคนทุกท่าน ดังนั้นจึงนำมาซึ่งปกิณกธรรมตี้จะนำหื้อญาติโยมได้ฟังประกอบกั๋น สลับกับก๋านเล่านิทานเป๋นยักษ์ เป๋นยักษ์ว่ะ เป๋นครั้ง เป๋นครั้งไป เนาะ ญาติโยมเนาะ ปี้น้องศรัทธาสาธุชนตังหลาย ไปลืมเน่อ 9 โมงเกิ่งเฮาจะโทรมาอู้จ๋ากั๋นนะ 9 โมงครึ่งเปิดสายหน้าไมค์ผ่านรายการวิทยุ 104.50 และพระบาทอุดม ตึงสองสถานีนี้ หรือสถานีอื่นๆ ตลอดจ๋นเถิงทุกแพลตฟอร์มในโลกโซเชียล โลกอินเทอร์เน็ต เฟซบุ๊กก็ดี ยูทูบก็ต๋าม ญาติโยมฟังอยู่ตางไหน สามารถโทรศัพท์มาอู้มาจ๋ากั๋นได้ เสียงเป็นยังไงบ้าง ชัดหรือไม่ชัด ภาพเป็นยังไงบ้าง ดีหรือไม่ดี เรื่องตี้อาตมาภาพอู้ คอมเมนต์มาได้ว่าบ่เข้าใจ๋ หรือเข้าใจ๋ หรือหม่นอย่างใด ก็อู้จ๋ากั๋นได้ ญาติโยมเน่อ 0640355258 หื้อบึดนึ่งเน่อ 9 โมงเกิ่งจะเปิดเน่อ ทีนี้อาตมาภาพจะเอาปกิณกธรรมหื้อญาติโยมแหมนึ่งชุด ได้มาจากเพจของพระเดชพระคุณพระเทพวชิรวาที ผู้ช่วยเจ้าอาวาสวัดประยุรวงศาวาส กรุงเทพมหานคร หลวงป้อได้ นำ ขบให้คิด ลิขิตให้จ๋ำ เอามาโพสต์หื้อกับลูกศิษย์ลูกหาและญาติโยมได้ฟังกั๋นและอ่านกั๋น อาตมาภาพหันว่า โอ้ เป๋นตี้ละเมาเอาใจ๋ ก็เลยเอามาอู้กับญาติโยมสาธุชนทุกคนทุกท่านในวันนี้ ฟังหื้อดีมีชัยไปกว่าครึ่งนะโยมนะ ต้านตังหลาย คงจะเกยได้ยินกำว่าพรหมวิหารหรือพรหมวิหาร ซึ่งกำว่าพรหมวิหารนี่บ่ใจ้ว่าแปลว่าพรมตี้เปิ้นปูบนวิหารศาลาเนี่ย บ่ใจ้นะ อันสีแดง สีเขียว สีน้ำเงินน่ะ บ่ใจ้นะ พรมนุ่มๆ นะ ตี้เฮาไปนั่ง ไปงานวันศีลวันธรรมนี่ บ่ใจ้นะ บ่ใจ้เปิ้นปูวิหาร บ่ใจ้ พรหมวิหารนี่มันแปลว่า คุณธรรมประจำใจของพระพรหม พระพรหมเนี่ย เปิ้นอยู่จั๊นสูงญาติโยม แล้วทำไมเปิ้นมีคุณธรรมประจำใจ๋ ขนาดเปิ้นเป๋นเตปไต้เตวาอาหัก เป๋นจั๊นพรหม เป๋นพระพรหม ญาติโยม เวลาเฮาอาราธนาธรรม พรัหมา จะ โลกาธิปติ สหัมปติ แปลว่าท้าวสหัมบดีพรหม เป๋นบรมในพรหมา หันก่อ ญาติโยม เปิ้นเป๋นจั๊นพรหมอะ เป๋นเตวบุตรเตวดา เปิ้นยังจะต้องมีคุณธรรม เสกอะหยังกู้สิ่งอันปันอย่างได้หมด กึ๊ดใจ๋ใค่ได้ ใค่กิ๋น ใค่ไป ใค่มีหยังอะ โดยอิทธิฤทธิ์ของเปิ้นน่ะ เตจะปารมีของเปิ้นน่ะ หลับต๋ากำเดียวปิ๊งได้เลยอะ แล้วโตของเฮาอะ เป๋นมนุษย์อะ เป๋นคนน่ะญาติโยม เตียวดินกิ๋นข้าวเนี่ย หายใจ๋เข้าหายใจ๋ออก เซาะว่าหากิ๋นอยู่ตึงมื้อตึงวันน่ะ ก้านเตวดาเปิ้นนะ ก้านพระพรหมนะ เปิ้นมีคุณธรรมประจ๋ำโตประจ๋ำใจ๋อะ แต่เฮาเป๋นมนุษย์แท้ๆ เนี่ย บ่มีเนี่ยญาติโยม โอ้ บ่ได้นะ ดังนั้นพรหมวิหารแปลว่า คุณธรรมประจ๋ำใจ๋ของพระพรหม ซึ่งขยายความไปแหมว่าพระพรหมแปลว่าผู้ประเสริฐ ผู้เลิศล้ำ เป๋นผู้ใหญ่ ผู้บริหาร ผู้นำทุกระดับชั้น นี่คือพระพรหม ใจ๋ของพระพรหมเนี่ย ใจ๋ของผู้นำจะต้องประเสริฐ จะต้องกว้าง พรหมวิหารเป๋นคุณธรรมของผู้ตี้จะสร้างสรรค์อภิบาลโลกญาติโยม สังคมจะอุดมไปด้วยสันติสุข สันติภาพ บ่มีก๋านเบียดเบียนกั๋น บ่มีก๋านทำร้ายร่างก๋ายกั๋นน่ะ อยู่เย็นเป๋นสุข อยู่ตวยกั๋น มีความสมัครสมานสามัคคี มีความปราณีเมตต๋าต่อกั๋น ด้วยพรหมวิหาร พรหมวิหาร ถ้าต้านตังหลายเกยฟังเตสน์บ่อยๆ หรือว่าไปวันศีลวันธรรม พระสงฆ์องค์เจ้าเปิ้นว่า หรือฟังวิทยุมันๆ ก็ต๋าม หรือญาติโยมเข้าใจ๋ในธรรมก็ต๋ามว่า พรหมวิหารมันมีสี่ประก๋าน เมตตา กรุณา มุทิตา อุเบกขา ซึ่งวันนี้จะบ่เอาความแปลหื้อญาติโยมได้ฟังกั๋น แต่จะอธิบายแบบย่นย่อ เพราะให้พอสมควรแก่เวลา ดังนั้นญาติโยม พรหมวิหารสี่เนี่ย เมตตา กรุณา มุทิตา อุเบกขา รวมๆ แล้ว โลกสังคมจะสงบสุข จะอุดมไปด้วยหัวใจ๋ จะอุดมไปด้วยสันติภาพ จะฮักกั๋นแปงกั๋นก็เนื่องด้วยเมตตา กรุณา มุทิตา อุเบกขานี่แหละ ถ้าหลักธรรมเบื้องต้นหมู่นี้มันมีนะญาติโยม หาความสุขไม่ได้ หาความสามัคคีบ่ได้ญาติโยม บ่ได้เด็ดขาดเลย ศรัทธาญาติโยม ก่อนตี้จะลงดีเทลหรือเจาะลึกไปในส่วนนี้ ในโลกโซเชียล ในข่าวตึงมื้อตึงวันตี้เฮาหันกั๋นเนี่ย ญาติโยม ใค่ถามว่า โลกประเทศไทยของเฮา สังคมของเฮาเนี่ย มันเป๋นหยังไปเฮบ่าเดี่ยวเนี่ย ญาติโยมลองตอบมาผ่อ มาผ่อลอ โอ้ มีเทพนั้นเทพนี้ มีอภินิหารนั้นอภินิหารนี้ มีอะหยังก่อ ตี้มันฮ้อง ท่านพ่อ ท่านพ่อ นั่นน่ะ เออ มีคนนั้นคนนี้เข้ามา มีคนนี้คนนี้มานั่งผ่อเม่อผ่อหมอกั๋น เฮาก็บ่ได้มารังเกียจเปิ้นนะ แต่ว่าอะหยังก่อตี้เปิ้นฮ้องเนี่ย โยมแม่จันจรัส ตี้มันดังตี้มื้อตี้วันเนี่ย สองกู่สามคนนั่นน่ะ ตี้ตั้งดังฟึดฟึดฟึดนั่นน่ะ เออ นั่นเนาะ ญาติโยมสาธุชนตังหลาย อันเนี้ยมันคือหยังน่ะ มันคือหยัง และแหมอย่างนึ่ง อะหยังก่อ เออ พระเจ้าห้าพระองค์อะ ญาติโยม พระเจ้าห้าพระองค์มาประทับทรงอี้บ่ะ ธัมโม สังโฆ อันนี้มันลิ้นของสูงดูน่ะ โอ้ ลิ้นของสูง ลิ้นปอของเฮากั๋นนะ เจ้าปุทธของเฮาเนี่ย ยอมได้เหรอ มาอ้างพระพุทธเจ้า อ้างพระเจ้าห้าพระองค์ก่อนนะ บ่าเดี่ยวเนี่ย มาต๋ามญาณ มาต๋ามฌาน พ่อสั่งมา พ่อสั่งมา พ่อให้มาช่วย อี้บ่ะ โอ้ อกอก ยิงธนูกำก็ฟึด ฟึด ฟึด เฮาก็ว่าสูเป๋นหวัดกะอี้เนาะ เนี่ย ญาติโยมสาธุชนตังหลาย มันเป๋นเรื่องน่าตระหนกตกใจ๋น่ะ สังคมเฮา บ้านเมืองเฮาในสมัยปัจจุบันวันเนี่ย โอ้ มันมีกาแมงยำฮู้ผุดขึ้นมาเนาะ แหมสำนักนึ่งแม่ชี แม่ชีใส่ผ้าสีแดงบ่ะ ญาติโยม แม่ชีใส่ผ้าสีแดงบ่ะ โอ้ ย่าน แม่ชีใส่ผ้าสีแดง ศรัทธา เฮาก็บ่เข้าใจ๋ แม่ชีขึ้นห่มผ้าสีแดงแล้วโสดโยโกฮ้อง อะปัก ปัก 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 บ่ะ โอ้ ก็อย่างอั้น หลายอันปันอย่างเหรอ ปี้น้องศรัทธาตังหลาย ฮู้ว่าจะไหว้จะสาจะนับจะถือหยังแล้วเดี๋ยวนี้นะ โอ้ ญาติโยม มันเป๋นไปปะตกปะเส้งแต่บ่าเดี่ยวนี้นะ เอาละ ญาติโยมสาธุชนทุกคนทุกท่าน ดังนั้นก็เลยอยากจะฝากกับบรรดาป้อออกแม่ออก ป้อแม่ศรัทธาสาธุชนว่า เอ๊ะ เฮาจะเจื้อจะไหว้จะสาหยัง จะเคารพหยังนี่ก็ขอหื้อมีสติกั๋นเหียหน้อยเน่อญาติโยมเน่อ ขอหื้อมีสติ ขอหื้อใจ๊ปัญญาเหียหน้อยนึ่ง ขอหื้อมีความคิดกั๋นเหียหน้อยนึ่ง จะเคารพ จะนับถือ จะสักการะบูชาอะไรนั้นเป๋นจิตศรัทธาของญาติโยม มันเป๋นเจตนาของต้าน แต่เราจะเคารพ เราจะเชื่ออะไร ต้องใช้ปัญญาพิจารณา กึ๊ดผ่อตวยว่า โอ้ มันถูกก่อ มันดีก่อ หรือว่ามันงมงาย เฮาจะปฏิบัติจะเอี้ย มันเป๋นจะใด เออ ขออภัยเน่อญาติโยมเน่อ ขออนุญาตเติมน้ำมันตั๋วเก่ากั๋นเน่อ ดังนั้นญาติโยมสาธุชนทุกคนทุกท่าน ปี้น้องศรัทธาเฮา พิจารณากั๋นผ่อเน่อ อาตมาภาพก็บ่อยากจะอู้หยังหลาย เพราะว่ากะเดี่ยวทัวร์จะลง ลานวัดสะปุงน้อยมันกว้าง รถทัวร์คันใหญ่ไม่ต้องมา ไม่ต้อนรับด้วยประการทั้งปวง ดังนั้นญาติโยมสาธุชนคนดีตังหลาย อยากจะฝากในปัจจุบันอย่าไปหลงเชื่ออะไรง่ายๆ เก้าจะไหว้ 10 จะไหว้เนี่ย ขอหื้อแยงผ่อกั๋นดีๆ เน่อ เก้าจะเคารพ 10 จะเคารพเนี่ย จะเจื้อว่ามีจริงหรือบ่มีจริงเนี่ย ขอหื้อแยงผ่อกั๋นดีๆ พระพุทธเจ้าพระองค์เสด็จดับขันธปรินิพพานไปแล้ว คำว่าปรินิพพานไม่กลับมาแล้ว ดับแล้ว สูญแล้ว บ่มีจาติตี้สอง มีจาติไหนแล้ว แล้วก็มาอ้างประทับ พระพุทธองค์ประทับ พระพุทธองค์มีคำสั่งมาให้ช่วยมวลมนุษย์ โอ้ แน่นเนาะ แม่อำภา หยังมันตึงเต้าพระพุทธพระเจ้าพระธรรมพระสงฆ์เฮานา เนาะ พระไตรรัตนะเนี่ย สวดโยโกฮ้อง ไหว้พระสวดมนต์เนี่ย ญาติโยม คนไหนตี้เปิ้นไหว้พระสวดมนต์บ่อยๆ หมั่นๆ เนี่ย คนนั้นจะมีความสุขในตี้ทุกสถานในก๋านทุกเมื่อ สภาพจิตใจ๋จีวิตของเปิ้นเนี่ย จะมีความสุข อิ่มหนำสำราญ อยู่ม่วนกิ๋นหวาน บ่ตุ๊กข์ บ่อับ บ่เฉา มีบารมี มีก๋ำลังวังชา มีอำนาจ รวมไปเถิงเปิ้นจะมีความสุข ญาติโยม มีความสุข ใผสวดมนต์ ใผนั่งสมาธิ ไปวัดไปวาอี้นะ บ่งมงายทั่วไปอี้นะ โอ้โห ญาติโยม อาตมาภาพตึงเจื้อเลยอะ ดังนั้น ปี้น้องศรัทธาสาธุชนตังหลาย นี่คือหลักตี้อาตมาภาพอยากจะอู้หื้อฟัง ทีนี้เฮาปิ๊กมาอู้ของหัวข้อพรหมวิหาร เมตตา กรุณา มุทิตา อุเบกขา เป๋นหลักใหญ่ใจ๋ความสำคัญของผู้นำทุกระดับชั้น เจ้าอาวาส ป้อหลวงบ้าน กำนัน ผู้จ้วยป้อหลวงบ้าน ผู้นำชุมชนทุกตำแหน่ง รวมไปเถิงผู้นำประเทศเขตแดน รวมไปเถิงผู้นำครอบครัว ในโฮงเฮียนก็เหมือนกั๋น ในมหาวิทยาลัยก็เหมือนกั๋นเนี่ย ญาติโยมจะต้องมีพรหมวิหารสี่ เป๋นเบสิกทั่วไป ก็ลองมาสังเกตดูสิ พรหมวิหารข้อตี้นึ่งอะ เมตตา น้ำใจ๋อะ อาทรต่อกั๋น มีน้ำใจ๋แบ่งปั๋นต่อกั๋นน่ะ โอ้ ฮักกั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติหรือเปล่า หรือว่าขี้จิ๊ ขี้ถี่ ขี้โลภ บ่มีเมตตา บ่ฮักเปิ้น บ่ฮักฝูง บ่ฮักป้อ บ่ฮักแม่ บ่เมตตาต่อเจ้าหมู่เจ้าฝูง บ่เมตตาต่อเพื่อนร่วมงาน บ่เมตตาต่อวัดต่อวา บ่เมตตาต่อคนเฒ่าคนแก่ ไร้ซึ่งน้ำใจ๋ ไร้ซึ่งเมตตา เตวดาจะบ่ปันปอนนะ ญาติโยม เตวดาจะบ่ปันปอน เปิ้นจะแจ้งโห จะด่าโหเนี่ย ดังนั้น ญาติโยมรวมๆ อาตมาภาพสรุปดังนี้ สี่ข้อ ข้อตี้นึ่ง เมตตา กรุณา มุทิตา อุเบกขา ฟังนะ ญาติโยมนะ มุ่งให้เขาอยู่เย็นเป็นปกติสุข จำจะต้องมีเมตตา สอง ปรารถนาหื้อเขารอดป๊นจากตุ๊กข์โศกโรคภัยนั้นๆ เฮาจะต้องมีความกรุณาอาทร สาม ปรารถนาหื้อเขาได้เจริญงอกงาม ได้เจริญงอกงาม มีความสุขในตี้ทุกสถานในก๋านทุกเมื่อ ในก๋านทุกเมื่อ บ่เผลอจิตกึ๊ดไปตังอื่น มีความสำเร็จยิ่งๆ ขึ้นไป นี่คือจำจะต้องมีกรุณา อ้าว ญาติโยมสาธุชนตังหลาย จะต้องมีมุทิตา พลอยยินดี มีความสำเร็จ อยากจะหื้อเขาสำเร็จ อยากจะหื้อเขามีความสุข มุทิตา ญาติโยมจะได้ยินหมั่นๆ ว่า ขอเชิญร่วมพิธีแสดงมุทิตาสักการะ มุทิตาจิต มุทิตาแปลว่าพลอยยินดี ดีใจ๋ตวยเน่อเนี่ย โอ้ ลูกบ้านนั้นเปิ้นฮับปริญญา โอ้ ดีใจ๋ตวย ปรบมือมอบของขวัญ เปิ้นได้ป้อหลวง เป๋นป้อหลวงบ้าน โอ้ ดีใจ๋ตวย เปิ้นจะลองบ้านใหม่ขึ้นเฮือนใหม่ โอ้ ดีใจ๋ตวย พลอยยินดี มุทิตา ข้อตี้สี่ ปรารถนาหื้อเขาตั้งมั่นอยู่ในศีล กิ๋นในธรรม อยู่ในความจริง อยู่ในความถูกต้องดีงาม บ่เผลอจิตกึ๊ดไปทำอย่างอื่นผิดๆ เสียๆ หายๆ อย่างนี้ชื่อว่าอุเบกขา กำว่าปล่อยวางอุเบกขา บ่ใจ้ว่าสละหมด ปล่อยหมด บ่เอาหยังสักอย่าง บ่ใจ้นะ ญาติโยม เดินสายกลาง ปล่อยวาง ญาติโยม กำว่าปล่อยวางคือ ไม่ยินดียินร้ายจนเกินไป เออ บ่ซ้ำเติมใผ เวลาเปิ้นตุ๊กอกตุ๊กใจ๋ ข้อตี้สอง ดีใจ๋ก็ไม่ต้องดีใจ๋จนสุดขีดขนาดนั้น หื้อมันปอเหมาะปอควร อุเบกขาต้องมี ดังนั้นญาติโยมสาธุชนทุกคนทุกท่าน ความสันติสุข สันติภาพ จะบ่อาจเกิดขึ้นได้ ก็โดยก๋านเปล่งวาจ๋าแผ่เมตต๋า ถ้าเฮาบ่แผ่เมตต๋าหื้อกั๋นเนี่ย ญาติโยม ใผสูตรมนต์บ่แผ่เมตต๋า เตวดาจะโขดเน่อ ใผทำบุญแล้วบ่แผ่เมตต๋า เตวดาจะโขด เก็บไว้ตั๋วเดียวว่ะ ทำบุญเก็บไว้ตั๋วเดียว โอ้ บ่มีใผเยะสักเตื้อ ญาติโยม ใผว่าสักเตื้อ เฮาจะต้องฮู้จักก๋านแผ่เมตต๋า ซึ่งก๋านแผ่เมตต๋า หลังจากก๋านสวดมนต์ หลังจากก๋านทำบุญแล้ว มันแสดงออกถึงว่าเราเป็นคนมีพรหมวิหาร เป็นคนมีคุณธรรมในข้อนี้ แต่ถ้าหากไร้ซึ่งเมตต๋า บ่ยอมแผ่เมตต๋าไปหื้อสรรพสัตว์ บ่ยอมแผ่เมตต๋าไปหื้อป้อแม่ ครูบาอาจ๋ารย์ ลูกหลาน กัลยาณมิตร โอ้ จะเก็บบุญไว้คนเดียว กูตักบาตรกูจะเอาบุญคนเดียว กูสวดมนต์กูก็จะเอาบุญคนเดียว บ่อี้ตังยังกิญจิหยังสักอย่างแล้ว บ่สัพเพสัตตาแล้ว บ่ต้องแผ่เมตต๋าใผ บ่ต้องเอา บุญเป๋นของฉัน บุญเป๋นของกู อี้นะ โอ้ ญาติโยม มันตึงโมน บ่ได้อยู่ตี้ไหนก็ตึงโมน เตวดาจะสาปแจ้งจะโขดโหนา ญาติโยมสาธุชนตังหลาย ใค่ก้าแม่นขายหมานเนี่ย ไม่อยากขาดกำไร อยากได้ทุน อยากได้กำไร อยากมีความสุขในที่ทุกสถานในการทุกเมื่อ ใค่ห่อมหายจากโรคภัยไข้เจ็บ ใค่หื้อสิ่งตี้เป๋นอยู่มันเบาบางลงไป สวดมนต์เยอะๆ แผ่เมตต๋าเยอะๆ หนักๆ ญาติโยม สวดมนต์บทหยังก็ได้ หลายท่านหลายคนถามมาว่า ท่านพระครู ท่านอาจ๋ารย์ ข้าเจ้านี่จะสวดมนต์บทหยังดีจะได้บุญหลายวะ กำว่าสวดมนต์นี่มันตึงได้หมดละญาติโยม อย่างตี้อาตมาภาพบอกไปเนี่ย ถ้าเฮาตั้งใจ๋สวดเนี่ย บุญได้แล้ว บุญได้แล้วญาติโยม ประก๋านตี้นึ่ง อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า ถ้าจะแปลก็แปลได้ ถ้าญาติโยมบ่แปลก็เป๋นภาษาบาลีไปเลย อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต สุปฏิปันโน นอบน้อมเคารพยังพระพุทธ พระธรรม พระสงฆ์ ก๋านนอบน้อมคือกายนอบน้อม วาจานอบน้อม กิริยา และสมอง สภาพจิตใจ ความคิดนอบน้อม ไม่คิดฟุ้งซ่านไปเรื่องอื่น ต่อไปตั้งนะโม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หรือญาติโยมจะสวดเป๋นเมืองก็ได้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ซึ่งนะโมเนี่ย ญาติโยม มันแปลว่าขอนอบน้อมแด่พระผู้มีพระภาคเจ้า ก็หมายความว่าเฮานอบน้อมแด่พระพุทธเจ้า นอบน้อมแด่พระองค์ท่าน ก่อนตี้เฮาจะไปสวดบทอื่น คือระลึกนึกถึงอาราธนาคุณพระพุทธ พระธรรม พระสงฆ์ มาอยู่กับตั๋วของเฮา ต่อไปญาติโยม พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ขอเอาพระพุทธเป๋นตี้ตั้งตี้ระลึก ตุติยัมปิ แม้ครั้งที่สอง ตติยัมปิ แม้ครั้งที่สาม เห็นไหม จนจะเฮา เปิ้นจะหื้อเฮาย้ำ ย้ำ ย้ำตลอดเลยว่าเฮา ฉันเนี่ย ข้าพเจ้าเนี่ย จะขอนอบน้อมเน่อ บ่ว่าจะครั้งสองครั้งสามก็ต๋าม หันก่อ ต่อไปหากว่าญาติโยมจะสะดวกสวดธรรมจักรกัปปวัตตนสูตรก็ได้ บทธรรมจักรกัปปวัตตนสูตรเป๋นบทตี้สุดยอด เป๋นบทตี้สุดยอด รวมอยู่หั้นหมดญาติโยม เอวัมเม สุตตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ มันขึ้นบทอี้ เอวัมเม สุตตัง คือธรรมจักร หรือธรรมจักรกัปปวัตตนสูตร บทต๋อนใต้เป๋นก๋านบอกกล่าวหื้อเตพาอาฮักษ์ อินทร์พรหมยมยักษ์ทุกชั้นฟ้ามาร่วมอนุโมทนา ภุมมานัง เตวานัง สัทธัง สุตวา จัตตุมมหาราชิกา หันก่อ หรือญาติโยมจะสวดบทอิติปิโส สวากขาโต สุปฏิปันโนก็ได้ บทพาหุงมหากา หรือบทพาหุงปราบมาร พาหุง สหัสสะมาภินิมมิตสาวุธันตัง บทต่อมาก็มหาการุณิโกนาโถ หรือชยันโตโพธิยามูเล ยันทุนนิมิตตัง อวมังคลัญจะโย บทยันทุนนิมิตตังเนี่ย เปิ้นหื้อสวดต๋อนเจ๊า และก่อนนอน เพราะจะทำหื้อหลับฝันดี ชีวีมีสุข ยันทุนนิมิตตังนี่นะ ดังนั้นถ้าเฮาจะหลับจะนอนหื้อสวดมนต์บทนี้ จะอยู่ดีมีสุข เตวดาจะคุ้มครอง จะทำหื้อฝันดีไม่ฝันร้าย ฝันดีไม่ฝันร้าย ต่อไปบทกรณียมัตตกุสเลนะ หรือบทเมตตัญจะ บทกรณีนี่นะ เมตตัญจะ สัพพโลกัสมิง บทแผ่เมตต๋าใหญ่หื้อสรรพสัตว์ สัมภเวสี ผีโหงผีเปรตตังหลายนี่ ญาติโยมเมตตัญจะ ต่อไปหากว่าญาติโยมจะสวดย่อๆ พอสมควรแก่ความสะดวกก็เอาบทโพชฌังโค บทขับไล่โรคาพยาธิ ใผตี้ป่วยอยู่บ่สบายนี่ สวดบทโพชฌังโค โพชฌังคปริตร สมัยพุทธกาลนี่พระพุทธองค์ทรงทราบว่าพระอานนท์เนี่ย อาพาธหรือว่าป่วยบ่สบาย นิมนต์พระสงฆ์ทั้งหลายทุกรูปสวดบทโพชฌงค์ หรือว่าโพชฌังคปริตร ถวายหื้อพระอานนท์ ทำหื้อพระอานนท์ตี้ป่วยอยู่อาพาธอยู่ หายเป๋นปลิดทิ้ง อยู่ดีมีสุข เวลาอาตมาภาพไปเยี่ยมผู้ป่วย หรือไปหาคนเฒ่าคนแก่ มักจะสวดบทเนี้ย โพชฌังคปริตตัง หรือโพชฌงค์ ญาติโยมสาธุชนตังหลาย เอาไปปฏิบัติ สุดท้ายท้ายที่สุด หรือญาติโยมจะตัดบทไปสวดต๋ามความสมัครใจ๋ เพราะสมัยปัจจุบันเนี่ยมันมีอินเทอร์เน็ต มันมีมือถืออะ เฮาจะสวดบทไหนก็พิมพ์เอา ก็เลิกเอา ก็เปิดเอา ในวัดเปิ้นก็มีหนังสือเตรียมมาหื้อลอ แต่ตี้เนี้ยจะพิเศษ ตางอำเภอป่าซางเนี่ยจะพิเศษหน่อยนึ่ง คือจะมีก๋านสวดพระกรรมฐาน จะสวดกรรมฐาน อัตถิ อะหยังก็ อิมัสสมิง อัตถิ อิมัสสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง นะหาโร อัตถิ อัตถิ มิจจัง วักกัง หะทะยัง ยักขะนัง กิโลมะกัง ปิหะสัง ปัพพะสัง อันตัง อันตะคุณัง อุทาริยัง กะริสัง ปิตตัง เสมหัง ปุพโพ โลหิตัง เสโท เมโท อสุวาสา เขโร สิงคานิกา ลาสิกา มุตตัง มัททะเก มัททะลุง คันติทวาติสาการัง บทนี้เป๋นบทของอำเภอป่าซาง เปิ้นฮ้องว่าบทกรรมฐาน แล้วก็จะต๋ามด้วยบทอิติปิโสมหาชัย อิติปิโส ภะคะวา ตานะปารมี สัมปันโน ตานะอุปปารมี สัมปันโน ตานะปรมัตถปารมีสัมปันโน มหาจายะปะกะโร วะระเม นาโถ วาตะโส ธัมมะกัลยาณาธิวิปัสสนาคะโต โส ภะคะวา อิติปิ อิติปิโส ภะคะวา จ๋นจบ ทะสะปารมีสัมปันโน 10 บท ญาติโยม นี่คืออิติปิโสมหาชัยของป่าซาง ปี้น้องศรัทธา บทนี้อาตมาภาพเกยสวดหื้อต้านตังหลายฟังเป๋นเนืองๆ เนี่ย ดังนั้นเราตั้งใจ๋จะสวดบทไหนได้บุญเหมือนกั๋นหมด ญาติโยม ได้บุญเหมือนกั๋นหมดเลย เพียงแต่ห้ามขี้เกียจ ห้ามขี้เกียจ แต่ว่าถ้าเฮาขี้คร้านแต๊ๆ เนี่ย หื้อสวดบทตี้มันสั้นๆ ตี้เฮาปอจะสวดได้ก็ปอละ หรือมีงาน มีภารกิจ มีธุระตี้จะต้องทำ นั่นนี่เป๋นต้น ท่านเอกพล กะเดี่ยวก้อยตั๊กหา เพราะว่าวันนี้ผมตั้งใจจะไปทำบุญถวายตี้วัดอยู่นะครับ เดี๋ยวผมตั๊กหานะครับเนอะ ท่านมหา สาธุชนคนดีตังหลาย ดังนั้นนี้คือสิ่งตี้อาตมาภาพจะขยายหื้อฟัง จะบอก จะอู้หื้อฟัง รวมๆ แล้วญาติโยม ถ้าเฮามีเมตตา มุทิตา กรุณา เมตตา กรุณา มุทิตา อุเบกขา สี่ประก๋าน พรหมวิหารสี่เนี่ย โลกจะสงบร่มเย็น จะสงบสุข อยู่ด้วยกั๋นอย่างมีความสุข ไร้ที่ติ ไร้อคติ เฮาจะมีชัยในที่ทุกสถาน ในก๋านทุกเมื่อ ประก๋านต่อมา ญาติโยม ประก๋านต่อมา ถ้าในทางกลับกั๋น ในทางกลับกั๋น เฮาบ่มีพรหมวิหารสี่ แต่กลายเป๋นพรหมวินาศ พรหมวิหารไม่มี จะกลายเป๋นทันทีคือพรหมวินาศ วินาศคือย่อยยับ อับเฉา ย่อยยับอับเฉา มีความเจริญ หกประก๋านดังนี้ ถ้าเฮาบ่มีพรหมวิหารนะ แต่มีพรหมวินาศแทนนะ ตี้ต๋ามมาและตี้จะได้มาทันที ก็คือ อิจฉาริษยา บ้าอำนาจ ฉ้อราษฎร์บังหลวง หลอกลวงลูกน้อง จ้องทุจริต จิตคิดมิชอบ หกประก๋านนี้คือพรหมวินาศ ไม่ใช่พรหมวิหาร แต่ถ้าญาติโยมอยากจะหื้อสังคมหรือตั๋วของเฮาอุดมด้วยความสุข หมดทุกข์สิ้นภัย พระผู้มีพระจอมไตรเปิ้นได้ตรัสได้สอนว่า ต้องศึกษาธรรม ต้องประพฤติธรรมอย่างสุจริตและจริงใจ บางคนบ่ศึกษาหาความฮู้ โอ้ ธรรมอันนี้บ่เข้าใจ๋ก็จ้างมันเต๊อะ ธรรมอันนี้อ่านว่าหยังก็จ้างมันเต๊อะ ธรรมอันนี้แปลว่าหยังจ้างมันเต๊อะ บ่สนใจ๋อะญาติโยม ไปดี อาตมาภาพได้มีโอกาสนั่งสนทนากับโยมแม่อุบาสิกาวัย 80 ป๋ายอยู่ท่านนึ่ง ในงานบำเพ็ญกุศลศพ อาตมาภาพมีโอกาสไปเตสนาธรรม เปิ้นนิมนต์ไปเตสน์ จ๋ำได้ว่าเป๋นอำเภอแม่วาง เจียงใหม่ หลังจากตี้พิธีเสร็จ อาตมาภาพปั๋นปอนเรียบร้อย โยมแม่อุ๊ยคนเนี้ย เปิ้นก็เตียวเข้ามากราบอาตมาภาพสามครั้ง เปิ้นก็พนมมือด้วยความงดงาม อาตมาภาพสังเกตผ่อกิริยาอาก๋านเปิ้น ฮู้ได้เลยทันทีว่า โยมอุ๊ย โยมแม่ท่านนี้เป๋นคนดีมีบุญ หมั่นทำบุญสุนตานไปวัดไปวาอย่างแน่นอน เพราะกิริยาอาก๋านของท่านเรียบร้อยและงดงามอ่อนช้อยมากๆ ญาติโยม อาตมาภาพก็ถามว่า โยมแม่มีหยัง เปิ้นก็บอกว่า โยมอยากจะถามท่านอาจ๋ารย์ว่า ในบทอภิธรรมเจ็ดบทเนี่ย กุศลาธัมมา อกุศลาธัมมา ปัญจขันธาหมดเนี่ย จ๋นเถิงเหตุปัจจโยเนี่ย ความหมายเนี่ย โยมแม่ก็ปอฮู้ละ เพราะว่าได้ศึกษา ได้อ่านมาพ่องแล้ว มาเถิงกำอู้ประโยคนี้ อาตมาภาพก็ โอ้โห แสดงว่า วัย 80 ป๋ายอะ เปิ้นยังศึกษาหาความฮู้ เปิ้นยังอ่านได้ แสดงว่าสุดยอดเลย แล้วหมู่เฮาลอ ญาติโยม ขอย้อนถามเน่อ ป้อแม่ศรัทธา อายุ 40 50 60 70 เนี่ย ทำอะไรอยู่ เยียะหยังอยู่ แม่อุ๊ยคนนั้นน่ะ 80 ป๋ายแล้วนะ 80 ป๋ายแล้วนะ ยังอ่านหนังสือ ยังอ่านธรรม ยังไปวัดไปวา ยังสนใจ๋อะ ร่างก๋ายเปิ้นพร้อมเหมือนเฮาอะ แต่เราร่างกายพร้อม แต่ไม่น้อมใจในการศึกษาธรรมอะ โอ้ เฮาก็บ่ฮู้จะอู้จะใดละเนาะ ญาติโยมเนาะ อันนี้ยกตั๋วอย่างหื้อฟังนะ ประโยคต่อไป คำถามต่อไป เปิ้นก็ถามว่า ท่านอาจ๋ารย์เจ้า ถ้าสมมุติว่าข้าเจ้าตังหลายเนี่ย ฮู้ความหมายของบทอภิธรรมเจ็ดกัมภีร์เจ็ดบทนี้แล้วเนี่ย เฮาจะสามารถเอาไปสอนคนอื่นตังหลายต่อได้ก่อ หรือว่าจ๋ำเป๋นจะต้องอู้ จะต้องฟังกั๋นเฉพาะในงานศพ อาตมาภาพก็อู้โดยย่อ โดยเวลาจ๋ำกัด ก็บอกว่า แม่อุ๊ย บทอภิธรรมเนี่ย ต้องเข้าใจ๋ก่อนว่าเปิ้นบ่ใจ้สูตรหื้อคนต๋ายฟัง เขาต๋ายไปแล้ว หมดลมไปแล้ว ก็บ่ใจ้ฮู้ ใจ้หัน ใจ้ได้ยินหยังสักอย่างแล้ว แต่เจ็ดบทเนี่ย เปิ้นสูตรหื้อคนมาร่วมงานฟัง สูตรหื้อคนมา คนปิ๋นเนี่ยมาฟัง หื้อมาป๋ง ว่ากุศลาธัมมา อกุศลาธัมมา ถ้าฮู้ความหมายมันแปลว่าหยังเนี่ย เปิ้นสูตรหื้อฟัง บ่ใจ้สูตรหื้อศพฟัง อั้นก็หมายความว่าเอาไปสอน เอาไปบอกต่อได้เนาะเจ้าเนาะ เออ ได้ก้า ได้ก้า ก็ตอบไป นี่คือตั๋วอย่างของก๋านใฝ่ศึกษาธรรมะ พระบางรูป เณรบางต๋น อาจจะเนาะ ยังบ่ฮู้ความหมายก็มีของบทอภิธรรม นับได้นับสวด นับได้นับสวดอะ กุศลาธัมมา เปิ้นกุศลา กูก็กุศลา เปิ้นปัจจขันธา กูก็ปัญจขันธา เปิ้นสังคโห กูก็สังคโห เปิ้นเหตุปัจจโย เปิ้นจะจบ กูก็จบอะ บ่ฮู้เลยว่าบทนี้แปลว่าหยัง เนื้อความใจ๋ความสำคัญคืออะไร พยายามจะสอนหยังศรัทธา เนี่ย จะต้องฮู้ ดังนั้น อาตมาภาพมาอู้นี่ บ่ใจ้ว่าอาตมาภาพฉลาดนักนะ บ่ใจ้ว่าหลักขนาด บ่ใจ้ว่าฮู้หมดกู้อย่างนะ แต่แนะนำหรือเอาประสบการณ์ เอาสิ่งตี้คนอื่นเปิ้นสะท้อนหื้อเฮา และเฮาประสบเนี่ย มาบอกต่อเป๋นสะพาน ประก๋านตี้สอง ต้องประพฤติธรรมอย่างสุจริต บางคนสวดมนต์แบบฝืน ประพฤติธรรม ไปวัดไปวา โดยบ่จริงใจ๋อะ บ่มีความเต็มอกเต็มใจ๋อะ โดนบังคับ โดนเข อีตาเนาะ บ้านเฮาฮ้องว่าเข โอ้ ตึงใค่ไปกำแล้ววัดนี่นะ ถ้ายายบ่คำเข ถ้าแม่บ่บอกหื้อไป กูตึงบ่ไปอี้นะ อันเนี้ยบ่ได้บุญ บุญก็ตึงบ่ไป แม้ว่าจะใส่บาตรโดยความบ่ได้ตั้งใจ๋ก็ต๋าม โดนคำโดนเขมาอี้นะ บ่มีความตั้งใจ๋ บ่มีความศรัทธาด้วยตั๋วเองนี่นะ จะทำจะใดน่ะ ใส่บาตรเงิน 10 ล้าน บุญก็ได้บ่เต็ม ญาติโยม คนตี้เปิ้นตั้งใจ๋ จิตศรัทธาแต๊ๆ เนี่ย เปิ้นได้เต็มๆ เลย 100 เปอร์เซ็นต์ แต่คนตี้โดนบังคับโดยบ่เต็มใจ๋เนี่ย เฉกเช่นว่า เวลาเฮาทำงาน เจ้านายเขเฮาทำ บังคับให้ทำ โดยความตี้เฮาบ่ชอบ โดยความตี้เฮาบ่อยากจะทำงานอันเนี้ย แล้วก็โดยความตี้เฮา ใจ๋เฮาบ่อยากจะทำแล้วอะ ฝืนทำ ฝืนทำ งานออกมานะ ออกมา งานเสร็จ สำเร็จนะ เป๋นชิ้นเป๋นอัน แต่มันไม่เรียบร้อย มันบ่ได้ผลประสิทธิภาพ มันไม่เต็ม แตกต่างจากคนตี้ทำงานด้วยความเต็มใจ๋ เจ้านายสั่ง เจ้านายขอหื้อแก้ เจ้านายบอก ยินดี น้อมรับเต็มใจ๋ทุกสิ่งทุกประก๋าน ผลงานออกมาจึงเป๋นตี้ประจักษ์ว่า เรียบร้อย สมบูรณ์ ดีงาม ครบถ้วนถูกต้อง ทุกประก๋าน ดังนั้นญาติโยมมันต่างกั๋น ขอเมตต๋าญาติโยมได้ฟังอย่างเข้าใจ๋เนาะ ขอเมตต๋าญาติโยมได้แชร์กั๋นออกไป สาธุชนคนดีตังหลาย ทุกคนทุกท่าน เมตตากรุณามุทิตาอุเบกขาเนี่ย อาตมาภาพบ่ฮู้ว่าครูบาอาจ๋ารย์หรือปราชญ์ท่านอื่นท่านอธิบายว่าอย่างไร โยมจะเข้าใจ๋หรือบ่เข้าใจ๋ อาตมาภาพบ่ฮู้ แต่อาตมาภาพจะมาสรุปหื้อญาติโยมเข้าใจ๋ง่ายๆ ในวันนี้ว่า มีความรักใคร่ มีจิตใจ๋สงสาร เบิกบานพลอยยินดี และมีใจ๋เป๋นธรรม สี่อย่างสี่ประก๋านนี้ แปลว่าเมตตากรุณามุทิตาอุเบกขา พรหมวิหารสี่ จบข่าว ญาติโยมสาธุชนตังหลาย นี่คือพรหมวิหารสี่ประก๋าน แปลว่า คุณธรรมประจ๋ำใจ๋ของผู้เป๋นพรหม หากญาติโยมอยากจะเป๋นคนใหญ่ หากญาติโยมอยากจะเจริญงอกงาม ญาติโยมอยากจะมีสันติภาพ อยากจะมีความสุข อยากจะมีหัวใจ๋ตี้เต็มเปี่ยมด้วยความเป๋นพระพรหม ความเป๋นผู้นำ ความเป๋นใหญ่ ความสูงส่ง เมตตากรุณามุทิตาอุเบกขา รวมแล้วคือพรหมวิหารสี่ต้องมีในตัวเรา ขออนุโมทนากับญาติโยมสาธุชนทุกคนทุกท่าน เอาละ เอาละ เอาแล้ว เอาแล้ว เกมเน่อ เกมเน่อ เกมหยังตุ๊ เกมเปิดมือถือ โทรศัพท์มาหน้าไมค์ อู้จ๋าปราศรัยกั๋น หน้าไมค์ได้เน่อ ญาติโยมสาธุชนตังหลาย ตอนนี้เปิดสายหน้าไมค์แล้ว เปิดสายหน้าไมค์ละเน่อ โยม เปิดสายหน้าไมค์แล้ว โทรมาได้เน่อ 064 035 5258 064 035 5258 แหมกำเน่อ 064 035 5258 อันนี้เป๋นเบอร์หน้าไมค์เน่อ ท่านผู้ฟังตังหลาย บ่าเดี่ยวนี้อากาศเป๋นใจ๋ ฟังไปฟังไปต๋าป้อมมึนว่ะ ฟังตุ๊เจ้าไป ฟังไป โอ้ หลับไปไวๆ ว่ะ ท่านคุณเปิ้นก็ว่าแล้ว อ้า ตุ๊เจ้าเตสน์ มันเป๋นยานอนหลับใหญ่ว่ะ โอ้ ญาติโยม มันเอาตุ๊เจ้าไปเป๋นยานอนหลับ ว่าไปเลยนะ อย่าหาทำ ดังนั้นเปิ้นบอกว่าภัยของผู้ที่ฟังธรรมมีสี่ประก๋าน พิษภัยของผู้ตี้ฟังธรรมเนี่ยมันมีสี่ข้อสี่ประก๋าน ชอบหลับไหล นั่งใจลอยคอยแต่เช็คอ่านไลน์ เมื่อไหร่พระจะจบสักที สี่ประก๋านเนี่ย แต่ว่าทั้งนี้ทั้งนั้นญาติโยม ก๋านฟังเตสน์ ก๋านฟังธรรมเนี่ย มันได้สี่ประก๋าน ได้สี่ประก๋าน ก๋านฟังธรรมเหมือนอาบน้ำให้หัวใจ ฟังฟังไปเกิดความรู้สุดสูสัง ธรรมเหมือนน้ำบำรุงใจได้พลัง หูคอยฟัง ใจเราคิด จิตเราสบาย นี่คืออานิสงส์สี่ประก๋านของก๋านฟังธรรม เอาละ หน้าไมค์เน่อ ย้ำอีกรอบ 064 035 5258 064 035 5258 เจิญท่านผู้ฟังญาติโยมได้โทรมาอู้เน่อ โทรศัพท์มาอู้จ๋ากั๋นเน่อ บ่ว่าจะฟังจากคลื่นไหน ฟังจากมุมไหน บ้านไหน อำเภอไหน อยู่ตี้ไหน สภาพอากาศเป๋นจาใด ฟังแล้ว โอ้ ม่วนกา บ่เข้าใจ๋กา อย่างใดก็ต๋าม ขอเมตต๋าญาติโยมได้กดเบอร์อู้จ๋าหน้าไมค์ เพราะเฮาบ่ได้มาอู้จ๋ากั๋นหลายมื้อหลายวันแล้ว หลายเสาร์หลายอาทิตย์เนาะ ไหนๆ ก็มาปบปะแล้ว อย่างวันเนี้ย ตี้จริงจะต้องเป๋นคิวของต้านประพันธ์ ตุ๊แดงมงน้อย ตุ๊แดงบางกอก แต่ว่าพรุ่งนี้อาตมาภาพติดงานตี้อำเภอสารภีเจียงใหม่ ติดศาสนกิจ ไม่สามารถมาดำเนินรายการได้ ก็เลยสลับสับเปลี่ยนกับตุ๊แดง พรุ่งนี้จะเป๋นคิวของตุ๊แดง วันนี้มาพบปะกับอาตมาภาพสะปุงน้อยเสียก่อนเน่อ 064 035 5258 064 035 5258 อ้าว สายแรก เจริญพร กราบนมัสการค่ะ สาธุ สาธุ ฟังเป๋นไงบ้างโยมจูน เสียงดังฟังชัด แบบหาไม่เจอค่ะ แล้วเข้าใจ๋ดีเนาะ ค่ะ เออ ว่าวิทยุหาไม่เจอเลยค่ะ ไม่เป็นไร ก็ฟังในมือถือนั่นแหละ ง่ายดี เดี๋ยวถ้าเสร็จงานได้ เอ้ย เสร็จจากบุญแล้วจะโทรไปหาซ้ำได้ ได้ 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 เจริญพร 064 035 5258 เน่อ ญาติโยมเน่อ 064 035 5258 นี่ ต้านตังหลาย ใผตี้จะโทรมาอู้จ๋ากั๋นก็สามารถโทรมาได้เน่อ เอามาแหมแล้ว สายต่อไป เจริญพร เออ นมัสการเจ้า สาธุ โยมแม่ อันนี้โยมแม่ก่ำลังลองโทรใหม่ ตักกับมีหลายตี้ว่าฟัง ฟังจากไหนโยมแม่ อยู่บ้านไหน แม่จื้อสำราญเจ้า แม่สำราญ อ๋อ เกาะคาลำปางเนาะ เจ้า อ๋อ เข้าใจ๋ดี เข้าใจ๋ดีเนาะ อ๋อ ดีละ ดีละ อนุโมทนาแม่ ม่วนเจ้า วันนี้น่ะ ม่วนเนาะ ฟังตั้งแต่เก๊าละก้า เจ้า ดีละ ดีละ อนุโมทนาแม่เน่อ เจ้า ก็ สาธุ สาธุ โจคดีเน่อ สาธุ อ้าว จากเกาะคา เกาะคาลำปางนี่ ลำปางฝนตกเก๋อโยมแม่ เฮาบ่ได้ถามสักกำ แต่เห็ดถอบหั้นดาหลายนะ ลำปางเห็ดถอบหั้นดาหลายเนาะโยมแม่เนาะ เอาสายต่อไป เจริญปอน สาธุ โยมแม่ฝนตกว่ะ โอ้ ได้อยู่บ้าน ไปขาวดำแหมมาก้า ขาวดำมีวัดภาษา เออ อันกา เออ เออ พระครู อดีตท่านพระครูมรณภาพ อ๋อ เออ แม่ไปจ้วยแหมเนาะ เขาจะมานี่อย่างแต่ละปีมาไหนเจ้า ไปวัดอะหยังก่อ เดี๋ยวก่อนเนาะ เฮาจ๋ำบ่ได้หรอ วัดอะหยังก่อ เดี๋ยว รอกำเน่อ เออ รอกำเน่อวะ เอาวัดปากเหมือง วัดปากเหมืองแม่ อ๋อ ปอยหลวงกั๋นนะ เออ เปิ้นทำบุญอะหยัง บ่ใจ้ปอยหลวง ก็ทำบุญหยังฮู้ของครูบาเปิ้นน่ะเนาะ ได้ ได้ เดี๋ยวก็ปะกั๋นแม่เน่อ ได้บุญ ได้เลย เก็บไว้หื้อสัก 3 ลิตรเนาะ เออ อ้าว ขอบคุณมาก ได้เลย เดี๋ยวเอาทำเอง วันพูกไปแวะเอาเน่อ พูกโทรหาเนาะ เจริญปอน ขอบคุณมาก โอ้ย ใจ๋ดีได้กิ๋นเห็ดถอบละ โอ้ สาดาวจะได้กิ๋นเห็ดถอบละเด้อ อ้าว โทรมาเน่อ อ้าว เจริญปอน ฮัลโหล ฮัลโหลครับ ครับ ได้ยินแล้ว เจริญพร นิยมใช่ไหม หรือว่าพระ นมัสการครับ เจริญปอน โยมป้อฟังจากตี้ไหนนี่ บ้านหยัง ลาพระครูอยู่วัดเลย อันนี้สะปุงน้อยป่าซาง ละปูน ใก้พระบาทตากผ้า อันนี้โยมป้อบ้านไหน ผมอยู่นี่อะ อยู่สารภีนะครับ อ๋อ สารภี วันพูกจะไปปากเหมืองอะ วันพูกอะ ครับ ผมว่าถามว่าท่านพระครูผู้อยู่บ้านสารภีมาวัดไหนครับ จะไปวัดปากเหมือง ปากเหมือง ไปวัด ไม่ ปากเหมืองเก่า ไปวัดครูบาวรชัดอะ อ๋อ ครับ พอดีว่าผมไปถาม ผมเตี้ย ผมก็จะย้ายผ่านไป อ๋อ ได้ก่ะ ได้ก่ะ โยมป้อ ฝนตกว่าตี้ปุ้นน่ะ สารภีอะ วันนี้มีเนาะ มันแน่นอน เออ อย่างเดียวกั๋นนะ นี่บ่าเดี่ยวนี้ก็มืดบดมาหั้น ถ้าจะตก ตกประมาณ 30% เนี่ย เออ แต่ก็เหมือนกับยังแควนมันบ่ฮ้อน มันตก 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 แล้วมันตกบ่อยเลย เนี่ย มันบ่ฮ้อนเนี่ย ยังมันดี มันมีแดด ครับ เออ อ้าว บุญฮักษาเจริญปอนโยมป้อเน่อ สาธุ สาธุ เจริญปอน ฮัลโหล โยมปิดวิทยุแล้วก็ฟังทางมือถือเอา 93 โยมแม่ เจ้า แม่ฟองคำ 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 เจ้า แม่ฟองคำ เกี่ยวข้าว สาระดีเจ้า เกี่ยวข้าวงายแล้วเนาะ เจ้า โอ้ เข้าใจ๋ได้สาระเนาะแม่เนาะวันนี้นะ เข้าใจ๋ดีเจ้า เออ นั่นน่ะ ขอบคุณมากๆ โยมแม่ ฮักษาสุขภาพ บุญฮักษาเน่อ เจ้า สาธุ เจริญปอน แม่ฟองคำเน่อ เอาละ เอาละ ญาติโยมสาธุชนคนดีมีบุญตังหลาย ทุกคนทุกท่าน ฟังเน่อ ฟังเน่อ 9 โมง 35 นาที เบอร์ของอาตมาภาพ 0640355258 เน่อ เจริญปอน กราบนมัสการเจ้า สาธุ โยมแม่ โยมแม่อยู่หนองหอยเจ้า อ๋อ หนองหอยเนาะ หนองหอย หนองหอย อ๋อ หอยเจียงใหม่ หนองหอยเจียงใหม่เนาะ ตางปู๊นนี่ก็ ตางปู๊นหื้อจะเข็ม หื้อจะเข็มเห็ดถอบพ่องก่ะ เจ้า มีเจ้า อ่ะ มีเนาะ เนี่ยมาซื้อตังละปูนไปก่ะ เจ้า เจ้า เออ เดี๋ยวแม่ฟังแล้วเป๋นไงพ่องวันนี้ อ๋อ ฟังตั้งแต่อย่างก็ฉลาด ซื่อสัตย์ อ๋อ สุดยอด สุดยอด นิทานสอง นิทานซื่อสัตย์ฉลาดนั่นนะ เจ้า เนี่ย ตั้งแต่ต้น หั้นก็ฟังแล้วจับใจ๋ความได้เนาะ เจ้า แน่ เจ้า สุดยอดนะแม่นะ ขอบคุณมากๆ นมัสการเจ้า บุญฮักษาเน่อ อยู่ดีมีสุข เจริญปอน นี่ญาติโยมสาธุชนตังหลาย เอาละ เอาละ ต๋อนนี้ไปหากว่าญาติโยมจะโทรมาก็โทรมาได้เรื่อยๆ อาตมาภาพจะบอกบุญญาติโยมเน่อ บ่ได้มาอู้มาจ๋ากั๋นมึนน่ะนะ ญาติโยมตี้ฟังตางวิทยุ อุบาสกอุบาสิกา ป้อน้อยป้อหนาน ป้ออาจ๋ารย์ลำวัด ปี้น้องศรัทธาป้อขาวแม่ขาว ฟังเน่อ ฟังเน่อ ฟังและฟังและ นี่แหละ เอาเน็ตเหมือนกั๋นนะ ฟังเน่อญาติโยมเน่อ จะบอกบุญญาติโยมนะ แหม 2-3 อาทิตย์แล้ว วันตี้ 13 14 มิถุนายน จะเถิงเนี่ย วัดสะปุงน้อยจะมีงานไหว้สาปารมี งานประเพณีสรงน้ำอัฐิธาตุของหลวงปู่ครูบาอ้าย อินตะปัญโญ อายุได้ 133 ปี๋ ซึ่งมรณภาพไปแล้ว จัดงานประเพณีสรงน้ำ ในปี๋นี้ก็เจิญญาติโยมศรัทธามากิ๋นมาตานตวยกั๋นเน่อ ปี๋นี้หนาอุ่นหนาฝาคั่งเน่อญาติโยมเน่อ ไปละไปลืมกั๋น แล้วก็ในปี๋นี้ปายบ่ปอ ตังวัดตังสงฆ์ตังศรัทธา ได้ฮับความเมตต๋าจากสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราชสกลมหาสังฆปริณายก ได้ทรงประทาน โปรดประทานน้ำสงฆ์ เพื่อสรงพระบรมสารีริกธาตุของวัดสะปุงน้อย ถือว่าเป๋นปารมียิ่งใหญ่มากๆ เป๋นความเมตต๋าตี้หาตี้สุดบ่ได้ ดังนั้นเจิญบรรดาป้อออกแม่ออกศรัทธาญาติโยมมากิ๋นมาตาน มาร่วมกิ๋นร่วมตานตวยกั๋น งานจัดอยู่ 2 วัน วันแรกคือวันตี้ 13 เวลา 9 โมงเป๋นต้นไป จะตกแต่งสถานที่ ป ประดับประดา เคิงสังฆทาน โคกิ๋นโคตาน จากนั้นกิ๋นข้าวตอนเรียบร้อย เต็งป๋ายบ่ายโมงก็ยาวไปเลยๆ เวลา17 นาฬิกา 5 โมงมาแลง ญาติโยม 5 โมงแลง 5 โมงเย็นจะมีก๋านเดินขบวนเน่อ จะเป๋นก๋านเดินขบวนนะญาติโยม ขบวนอัญเชิญน้ำสงฆ์ แล้วก็น้ำทิพย์จากดอยขะม้อ 5 โมงแลงเป๋นต้นไปจะเดินขบวน ปากตางหน้าหมู่บ้าน เข้ามาในวัด ทีนี้จากนั้นเวลา19 นาฬิกา 1 ทุ่มเป๋นต้นไป 1 ทุ่มเป๋นต้นไปของวันตี้ 13 มิถุนายนนะ จะประกอบพิธีทักษิณานุปทาน อุทิศถวายและปู๋จาคุณอดีตเจ้าอาวาส อันมีหลวงปู่ครูบาอ้ายอินทปัญโญเป๋นต้น จะมีก๋านฟังธรรมนึ่งกัณฑ์ แล้วนิมนต์ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์จ๋ำนวน10 ต๋น สวดมาติกาทักษิณา ปิจารณาผ้าปังสุกุล อันนี้คือวันตี้ 13 มิถุนายน ประก๋านตี้สอง วันตี้ 14 มิถุนายน เวลา9 นาฬิกา 30 นาที พระเดชพระคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน พร้อมพระสงฆ์พิธีจ๋ำนวน40 รูป เมตตาเดินทางมาเจริญพระพุทธมนต์ อบรมสมโภชน้ำสงฆ์ อบรมสมโภชอัฐิธาตุ ในงานนี้ก็ได้ไหว้สานิมนต์ครูบาอาจ๋ารย์หลายต๋นตี้เป๋นพระมหาเถรานุเถระ มาอธิษฐานจิต จ๋ำนวนสี่ต๋นตวยกั๋น รูปแรกนิมนต์หลวงปู่ครูบาอุ่น วัดโฮงงัว อำเภอสันป่าตอง รูปตี้สองนิมนต์หลวงปู่ครูบาบุญเลิศ ปุญญกาโม วัดสรีมงคลต้นผึ้ง อำเภอป่าซาง รูปตี้สาม ไหว้สานิมนต์ครูบาเจ้าสองเมือง หลวงปู่ท่านพระครูวรปัญโญภาส วัดม่วงโตน อำเภอบ้านโฮ่ง และต๋นตี้สี่ ไหว้สานิมนต์หลวงป้อท่านพระครูปัญญาธรรมวัฒน์ หรือตี้ฮู้จักมักคุ้นในนามครูบาอินทร วัดสันป่ายางหลวง สี่ต๋นพระมหาเถระนั่งปรกอธิษฐานจิตในวันตี้ 14 มิถุนายน เวลา9 โมงเกิ่ง ประกอบกับครูบาอาจ๋ารย์พระสงฆ์แหม30 รูป 40 รูปโดยประมาณ เจริญพระพุทธมนต์อบรมสมโภช ดังนั้นจึงขอประกาศเจิญจวนบรรดาฆราวาสญาติโยม นักศีลนักบุญอยู่ใก้อยู่ไก๋ หากว่ามีจิตมีใจ๋ศรัทธาอยากจะกิ๋นจะตาน จะร่วมกิ๋นร่วมตาน ติดต่ออนุโมทนาประสานงาน ประสานศรัทธามายังอาตมาภาพในนามเจ้าอาวาสวัดสะปุงน้อยได้ รายก๋านตี้จะบอกบุญญาติโยมมีดังนี้ แล้วแต่จิตศรัทธา อาตมาภาพวงเล็บ แล้วก็ก๋าดอกจันหลายๆ ตั๋ว ว่าไม่ได้บังคับ ไม่ได้มัดมือ บังคับใครๆ วงเล็บอีกรอบ เน้นย้ำๆ อีกรอบ เพราะกลัวดราม่า นี่ วงเล็บแล้วนะ ย้ำตั๋วโตๆ ดังๆ ว่า ไม่ได้บังคับ บ่ได้บังคับเลย จะทำบ่ทำก็สุดแล้วแต่ญาติโยม สุดแท้แต่จิตศรัทธาของท่านเน่อ อันนี้เป๋นสะพานบุญ บอกบุญหื้อญาติโยม หากว่าญาติโยมใค่ได้บุญ อยากจะทำบุญโตยร่วมบุญ ทำบุญร่วมชาติ ตักบาตรร่วมกับฉันเนี่ย เจิญญาติโยมทำบุญได้ ประก๋านตี้นึ่ง สังฆทาน วันตี้ 13 มิถุนายน วันทักษิณานุปทาน เจ้าภาพสังฆทานชุดละ1,500 บาท 1,500 บาท ประก๋านตี้สอง เจ้าภาพสังฆทาน วันตี้ 14 มิถุนายน เจ้าภาพสังฆทานชุดเล็ก 500 บาท ชุดกลาง 1,000 บาท ชุดใหญ่ 1,500 บาท สังชุดน้อย 500 บาท สังชุดกลาง 1,000 บาท สังชุดใหญ่ 1,500 บาท ประการตี้สาม ผ้าปังสุกุล ผืนละ 100 บาทเท่านั้น ผืนละ 100 บาท ประการตี้สี่ เจ้าภาพอาหาร อยากจะอิ่มหนำสำราญสุขสบาย ใค่กิ๋นใค่ตาน ถวายเครื่องข้าวปลาอาหารหื้อพระเจ้าพระสงฆ์ได้ขบได้ฉัน โต๊ะละ 2,000 บาท โต๊ะจีนนะ โต๊ะละ 2,000 บาท ดังนั้นท่านใดมีจิตศรัทธาจะร่วมเป๋นเจ้าภาพในส่วนไหน โทรศัพท์หน้าไมค์หรือหลังไมค์ก็ได้ อาตมาภาพจะได้จดรายหมายเอาจื้อ อนุโมทนาบุญหื้อกับญาติโยม 064 035 5258 064 035 5258 อันนี้เป๋นเบอร์ของอาตมาภาพเน่อ จะโทรหน้าไมค์ต๋อนนี้ก็ได้ หรือจบรายก๋านหลังไมค์ก็ได้ หรือสะดวกวันไหน โทรศัพท์มาจะมาร่วมงานก็ได้ แม้กระทั่งว่าญาติโยมสาธุชนจะเอาโฮงทานมาก็ได้ เอาโฮงทานอาหาร น้ำหวาน น้ำเย็น ชาเย็น ไอติม ได้หมดญาติโยม สิ่งสำคัญคือต้องก๋านน้ำดื่มจ๋ำนวนเยอะ ถามว่าเยอะแค่ไหน ตอบว่าเยอะมากๆ ต้องก๋านขนาด เพราะมีงานหลายวันแล้วก็อากาศร้อนด้วย โดยเฉพาะวันตี้ 13 จะเดินขบวนน่ะ ญาติโยมจะซื้อมาตานก็ได้ ยินดีหลายๆ เนาะ ยินดีหลายๆ เพราะว่าเฮาจะได้มานั่งอู้นั่งจ๋ากั๋นตวย ซื้อมาตานก็ได้ หรือจะกิ๋นจะตานก็ได้ จะหื้อจะฮอมเต้าใดน้ำนี่นะ อันนี้ก็แล้วแต่จิตศรัทธา บ่บักบ่เก๋ณฑ์ละ สิ่งตังหลายเหล่านั้นประกาศบอกบุญผ่านสื่อออนไลน์ แล้วก็ผ่านตางวิทยุไปเน่อ ฝากญาติโยมศรัทธาได้กึ๊ดใจ๋ แม่นว่ากึ๊ดใจ๋ได้ ตายใจ๋ถูก ผูกใจ๋ฝัง อยากจะกิ๋นจะตาน อยากจะร่วมประสานศรัทธาเป๋นเจ้าภาพส่วนไหน ก็แจ้งความประสงค์ได้ ย้ำแหมรอบเน่อ เจ้าภาพสังฆทานวันตี้ 13 มิถุนา ทักษิณานุปทาน 10 ชุด ชุดละ 1,500 บาท ประก๋านต่อมาเจ้าภาพสังฆทานวันตี้ 14 มิถุนา ชุดละ 500 บาท ชุดเล็ก ชุดก๋างชุดละ 1,000 บาท ชุดใหญ่ชุดละ 1,500 บาท ต่อไปผ้าปังสุกุล 40 ผืน ผืนละ 100 บาท โฮงทาน อาหาร น้ำดื่ม แล้วแต่จิตศรัทธา ติดต่อสอบถามได้ 064 035 5258 064 035 5258 เหลือเวลาแหมบ่เถิงเดือนละ และไม่ถึง 20 วันแล้ว งานจะเริ่มขึ้นแล้ว ดังนั้นขอเมตตาญาติโยมได้ประสานงานและเมตตาหื้อฮอมกั๋น กิ๋นหวานตานต้อม กิ๋นฮอมตานหวานกั๋นได้ แล้วแต่จิตศรัทธาของญาติโยมเน่อ ปี้น้องศรัทธา ใค่กิ๋นใค่ตาน ประก๋านใดรายก๋านใดก็อู้กับครอบครัว ปรึกษากับครอบครัวได้เน่อ เอาละ เอาละโยม ป้อแม่ศรัทธาสาธุชน แหม 20 นาที หากว่าจะโทรศัพท์มาอู้จ๋ากั๋นหน้าไมค์ ไถ่ถามสารทุกข์สุขดิบ แสดงความกึ๊ดหันว่าฟังแล้วเป๋นจาใด หัวข้อธรรมตี้อาตมาภาพอู้แล้วเป๋นจาใด ก็โทรมาได้ เจริญพร แม่ครูเหรียญทองมาเนาะ เจ้า ตี้ 104 เลยเจ้า 104 เนาะ แม่เนาะ โมทนาเน่อ เจ้า มันชัดจัด ชัดเจนดีนะ ชัดเจนดีเนาะ แม่ครูเนาะ เจ้า แม่ครูได้กิ๋นเห็ดถอบแล้วกา แล้วเจ้า อ๋อ นี่มันจะแปงเหมือนละปูนนะ ละปูนนี่แปง แปงแม่ ธัมโม สังโฆ ไม่แปง ตังอย่างนี้มันมีนะ ก็นะ อย่าแปงแต๊ แปงว่าแต๊ 300 เออ นักกะ เฮาซื้อป๋ากระป๋องต้มมาม่าดีกว่าแต๊ ตี้แอ๋ว บริโภคต๋ามฤดูกาล ต๋ามฤดูกาลนะกะ เจ้า ทุเรียน แมงมัน เห็ดถอบนะเจ้า อ๋อ แมงมันนี่เฮาตึงสู้ เฮากิ๋นแล้วผื่นขึ้น กิ๋นแล้วคายเหรอ กิ๋นแล้วผื่นขึ้นเหรอ เจ้า เจ้า แต่ว่า โอ้โห วันนี้ครอบคลุมจักรวาลดีเนาะ ครอบคลุมจักรวาลทั้ง 10 ทิศเนาะแม่เนาะ ส่งกั๋นตี้หายๆ เนาะ อ๋อ สาธุ สาธุ ขอบคุณมาก เจ้า เพราะพระท่านพูด ท่านพระครูพูดถึงไอ้สวดมนต์ไหว้พระ พอดีแม่ก็ฉุกคิดขึ้นได้ มีอยู่ คาใจอยู่นิดนึง ว่า ว่า แต่ต๋อนพระสงฆ์ตี้งานอย่างเปิ้นสมโภช เปิ้นสวดปริตร พระปริตรเนี่ยนะ บางสวด บางหมู่ บางบทตี้เขาสวดได้ เขาสวดไปเปิ้นนี่จะ ได้ บ่บาปแม่ อยู่ตี้เจตนา สวดในใจ๋ได้ นึกว่าบ่เป๋น เฮาบ่ได้เป๋น บ่เกี่ยว บ่เกี่ยวแม่ มันอยู่ตี้ใจ๋ระนึกกึ๊ดเถิง มันหมายความว่าถ้าเฮาสวดตวยได้ หมายถึงว่าจิตใจ๋เฮาตั้งมั่นอยู่ในสมาธิ แล้วหมายความว่าเฮาระลึกเถิงบุญคุณ หรือว่าพระคุณของพระรัตนตรัย บทนั้นเฮาสวดได้ก็พรรณนาไปในใจ๋ตวย แม่ซ้ำได้บุญไปตวยหนา ได้บุญไปตวย ก็คาใจ๋อยู่เนาะ ก็กล้าๆ กลัวๆ เออ บ่เกี่ยวกั๋นแม่ บ่เป๋นหยัง มันก็ มันเฉกเช่นว่า เวลาเฮาไปสวดมนต์กั๋นในวัดอะ สวดไปตวยตุ๊เจ้าอะ มันก็จะอั้นเนาะ สวดตวยตุ๊เจ้า แต่เฮาสวดในใจ๋เฮา ระลึกในใจ๋เฮา บ่ต้องสวดเปล่งออกเสียงอี้ไง น่า แม่น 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 ได้ ยิ่งดีเลย ยิ่งดีเลย อนุโมทนานักๆ แม่เน่อ บุญฮักษา เจริญพร อ๋อ ได้เลย ได้เลย แม่ครูเนาะ เดี๋ยวส่งในไลน์เนาะ ได้ เจริญ เจริญปอน อ้าว แม่ครูเหรียญทองจันทีไปละ อนุโมทนาบ้านท่อเน่อ 064 035 5258 064 035 5258 เน่อ ญาติโยมศรัทธาสาธุชน ตอนนี้ช่วงท้ายรายก๋านแหม 30 กว่านาที ยังมีเวลาดีอยู่เน่อ อู้จ๋ากั๋นตักตายกั๋นว่าฟังแล้วโมนก่อ ฟังแล้วปิ๊นจะได้ โอ้ แต่เจ้านิทานบ่าซื่อสัตย์กับบ่าฉลาดนะ ฟังแล้วปิ๊นจะได้เข้าใจ๋ บ่เข้าใจ๋อี้นะ แล้วก็ญาติโยมฟังพรหมวิหารสี่อธิบาย อาตมาภาพก็อธิบายแล้วเข้าใจ๋กาว่าบ่เข้าใจ๋ โอ้ มันยังบ่เข้าใจ๋ บ่ถ่องเตื้อนะ ก็ลองมาอู้จ๋ากั๋นได้ หรือสัญญาณตี้ไหนมันบ่ชัดอี้นะ ฟังคลื่นนั้นคลื่นนี้ อยู่ฝางกา ไชยปราการ ดอยสะเก็ดกา ฟังตี้หั้นตี้นี่อี้นะ หรือญาติโยมจะร่วมกิ๋นร่วมตานต๋ามตี้อาตมาภาพประกาศบอกบุญไป ทุกๆ กรณี ยินดีต้อนรับทุกเสียงทุกสายเน่อ บ่ว่าจะโทรมาหน้าไมค์ หรือหลังไมค์จบรายก๋านก็ได้ แล้วแต่ญาติโยม แล้วแต่จิตแต่ใจ๋ใผมัน บ่ได้บังคับเน่อ ญาติโยมเน่อ บุญทาน คุณความดีบ่มีขาย ถ้าเฮาใค่ได้ ถ้าอยากได้ก็ต้องขวนขวายทำเอาเอง ออกก๋ำลังก๋ายอะ ลูกเหย ไปวิ่งแตนอี่ปอกำลอ โผเหย เมเหย แฟนเหย ตั๋วเปิ้นเนี่ย ไปออกก๋ำลังก๋ายแตนกำลอ เฮาใค่แข็งแรง เปิ้นใค่แข็งแรงอะ ไปเน่อ เดี๋ยวเปิ้นจะนอนเล่นเกมอยู่ในบ้าน เดี๋ยวเปิ้นจะต๋ำน้ำพริกอยู่ในบ้าน เดี๋ยวเปิ้นจะนอนหลับ มันไปได้หยัง ญาติโยม ก็เฮาใค่อยากกิ๋นข้าวแล้วเฮาบ่กิ๋นข้าว มันไปอิ่ม เฮาเจ็บต๊องไปเข้าห้องน้ำอะ มันก็ไปได้ อันชำระอะ แม่นเน่อ เฮาฮ้อนอะ แล้วเฮาบ่อาบน้ำ มันก็ฮ้อนอยู่หั้นนี้ ฮ้อนบ่เปิดพัดลมอะ แม่นก่อญาติโยม ใค่อยากกิ๋นน้ำ บ่ได้กิ๋นน้ำเนี่ย มันก็ไปดี มันก็ไปหาย ใค่ไป จะไปทำงานแล้วก็บ่ไปอะ มันก็ไปได้สตางค์ ฉันใดก็ฉันนั้น ใค่ได้บุญก็ต้องทำบุญ ทำเอาเอง ฝากกั๋นไม่ได้ ฝากกั๋นบ่ได้ มันบ่ใจ้บลูทูธหรอก มันบ่ใจ้ว่าส่งต่ออย่างไลน์ อย่างเฟซบุ๊กนี่เนาะ ญาติโยมเน่อ แต่เราสามารถรับรู้ได้ด้วยใจ๋ว่า อ๋อ อันเนี้ยคือบุญ อันเนี้ยเปิ้นทำบุญ เฮาสาธุ อนุโมทนากับเปิ้น ดังนั้นญาติโยมสาธุชนทุกคนทุกท่าน ขอฝากไว้เป๋นสิ่งสุดท้ายตี้หื้อญาติโยมท่านผู้ฟังและท่านผู้ชมในรายการวิทยุได้ฟังกั๋น เป๋นตี้ละเมาเอาใจ๋ เอาละ เอาละ ก่อนจะจากกั๋นไปญาติโยม ก่อนจะจากกั๋นไป ก่อนตี้จะจบรายก๋านในวันเสาร์วันนี้ อาตมาภาพจะได้ปันปอนและอนุโมทนา หื้อกับบรรดาฆราวาสญาติโยม ศรัทธานาบุญทุกคนทุกท่าน จะมีใผโทรมาอยู่ก็กำมี ก็จะปันปอนสรุปรายก๋านละนะ ญาติโยมเน่อ 9 โมง 50 ปลายแล้ว 52 แล้ว อย่างตี้บอกไป พรุ่งนี้เป๋นวันอาทิตย์ อาตมาภาพติดกิจนิมนต์ ก็จะได้หื้อตุ๊แดงวัดบะกอกเปิ้นจัดรายก๋านเน่อ อาตมาภาพบ่ได้มาจัดเน่อ ญาติโยมเน่อ ไม่สะดวก จะไปกิจตี้วัดปากเหมือง อำเภอสารภี ในเวลา 9 โมงกึ่งวัน หากว่าญาติโยม ญาติโยมจะฟังต่อก็ฟังพูกเน่อ ของตุ๊ปี้แดงเน่อ วันนี้อาตมาภาพขออนุโมทนา หากว่าท่านจะร่วมทำบุญกับงานประเพณีสรงน้ำ 10 บาท 20 บาท 100 บาท 50 70 30 ได้หมด ปันสองปัน ปันห้า แล้วแต่จิตศรัทธาตี้อาตมาได้บอกไป น้ำดื่ม โฮงทาน อาหารก๋านกิ๋น ผ้าปังสุกุล แต่ละอันแต่ละอย่างตี้ประกาศไป แล้วแต่จิตศรัทธาญาติโยม บอกเบอร์อาตมาภาพแหมรอบเน่อ จดเน่อ จดเน่อ โทรมาได้เน่อ 064 035 5258 064 035 5258 เอาละญาติโยม ขออนุโมทนาบุญกับปี้น้องศรัทธา ฆราวาสญาติโยม ท่านผู้ชมและท่านผู้ฟังตังหลาย ตึงญิงตึงจาย ตึงหนุ่มและเฒ่า วันนี้ปากั๋นเข้ามาฟังและเข้ามาชม ในรายก๋านวาทธรรมกำยอง ประคองโดยอาตมาภาพพระครูสังฆกฤษนิธิทัศน์ เจ้าอาวาสวัดสะปุงน้อย อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 064 035 5258 ก็ขออนุโมทนาในกุศลจิตศรัทธา อาราธนาแห่งพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณน้ำ คุณไฟ คุณสิ่งสถิต เมตตาภาวนาตังหลาย ได้เป๋นปฏิภรณ์สะท้อน ปกปักฮักษา บรรดาญาติโยม สาธุชนคนดีมีบุญตังหลาย อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ป๊นปราศจากเสียยังโรคาพยาธิ โรคภัยไข้เจ็บ มลายหายไป ขอหื้อสมหวังทุกสิ่งดังมิ่งหมาย ไจโย ไจยะ วรดิถี ขอปั๋นปอนดี หื้อกั๋นตั๋วหน้า ป้อแม่ปิต๋า อาวอาหน้าป้า ฝูงหมู่ศรัทธาญาติมิตร ขอหื้อสุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้ญิงจาย ฟังธรรมไปแล้วสุขใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า หื้อยึดถือเอาอย่าละ มีคนนับถือฤทธีเตจะ เจริญก้าวหน้ายาวนาน หื้อป๊นจากตุ๊กข์สุขทุกสถาน อายุยืนนานเหมือนกั๋นโตหน้า เหมือนกั๋นโตหน้า พรใดๆ ดีๆ มีในโลก โชคใดๆ ดีๆ ที่ประสงค์ สิ่งใดๆ ดีๆ ที่จำนง ทั้งหมดจงสำเร็จเป็นนิตยกาล สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขี ตีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณ สุขัง พลัง